Yende Tadanaro Natonga Yangas and the Ligu. Cause I decorated the town though you condescend and Naku Nip. Cause I love you, Joe. Send a yet, say yet. Nala Natong to say. Koya Nala Natong to say. The Ningan Ligu. Nya Janka Lan Shena, Minute those a chain down the moon. Jambu Jiwa Jambu Jangda Tamayu Loji Adwena Nabamiba Mya Amu Tayu Ahogum Yu Mali Yakwe Shui Chanda Landi Alu Daiga Ucho Minti Alu Daiga Ma Toyi Chu Talayana Mount Minka Mount Osoka Mintisa, Sanke Bupisi, Yang Wei Yi, Bidazuru, Shimbu Nata, Aluro Mingala, Ju Tima Pipi, Shin Jimpade, Tamada Bim Pipade. Nanya Dangai, Shin Jimpade, Tamada Bim Yabataman Ya. Within a Maniga and Tandiga Pokokuma, Hora. To the Bim Bigger Nyaga. Sambau dia, awi yang itu, mana yang dia buat mah, dan doro tunggu ya. Eh, jangan dini, lejau ni, nani. Eh, jauh dia tu, isi di lipe, naja, hujaya, oh, dan u tempi doro tunggu malu pilih barat. Loka jima, Buddha yerana, puncung. Bawa lagi dah. Hidayah tabah panitia. Lepas zaman tadua alung duye, aju siwa pietumbu tadua di, aju siwa pietumbu payah puan lara. Payah puan lara tadua di bab pietumbu. Oh, payah puan lara. Tatwari, Jumyabu Suro. Ay, Tatwari Dema, who, Uzenu Dema, Betatu, Mabahula. Taye, Paya Puenlala, Nga Atrapala, Nga Jusiva, Pietombuya, Buddha, Yerana, Puenlala, Vala Sure, Atima, Mashiyin, Buddha, Vada, Wim, Pita, Vah, Omala, Na Pita, Naipu, Loka Jima Dhamma Yerana Potong Naraha Tattavari Sri Chanyi Wu Luna Nivan Duna Chanda Yashi Jasi Wu Tattavari Sri Chanyi Mu Atwa Deya Yerana Polara Atwa Deya Yerana Polare Ay Tattavari Sura Dhamma Uzinu Dhamma Pedaru Mabahula Tapi, oh, loka jima, payah hoja, daya yerana, potong lala, ngadu pala, ngasi melu nyinjang itu, daya yerana, pola rava la sura, ti lama masihnya, pura pada wen pita bawa la, nabita, loka jima, tangga yerana, potong lala, tatwadi, kudu daya. Dubabu, tangga yerana potong lara bah dubabu. Aidat tu asure tema, uzenu dema pieda tu mabahula. Tapi, lokama tangga yerana potong lara, ngah atwe kudu tiari. Dubabu pola raba la sure ati lama masihye, pora bada wen pita bamba. Tajam luka lumba bida zoom yang ni dekuat. Cepu jiwa ni, yang ni cakap mac, demam bida bantu orang duduk. Hoja bivu suci le, dia kongsin dia. Bida zijem Buddha pada wen, madya do. Kau ni, kau Buddha pada wen alumu.
Tekai Buddha Padawin, Pita Zichinna. Amigan Buddha Padawin, Lone, Yanni de Chini Mium, Chisi Jim. Buddha Padawin, Namu Shide. Nabate, Tekai Buddha Padawin. Nabate, Nabate, Mapodin Dega, Buddha Padawin. Number net. ถ้าบ่ได้มาจิตละลุษิโกกวยที่บาตาสู่นอกกะบาตาพุทธบาตาเอ้ยยิ้ผิดอยู่ญาเวตู้เมจิไล่ตัวพุทธอจองบะลောက်ติโดนโลเมจิไล่ตัวแกเมวีพุทธอจองบะลောက်ติโดโกกูก็เลยเปลี่ยนเมจาโอ ก็มาปุญญ์เนี่ยมากูกวยที่บาตานอกกะบาโรพุทธบาตาเด้มาปุญญ์เนี่ยมาแกพุทธเจ้าบะลောက်ติบีโดไอ้หลูโหพุทธกูไม่ติกูพุทธอาจารย์เนี่ยบามาไม่ติกูพุทธกูบารมีผิดเกไรเนี่ยบามาไม่ติกู โกดะโกดันจูปันอัตถุยะชิปันสังเกเดพุทธะเยหละญานโดจีเนี่ยบามาไม่ติอูเอ้อบามาไม่ติเวเนี่ยยันปิมั่นปิรออะกั้นยုံยုံน่ะกูอังกฤษโล blind faith โลขอเลยเมียกั้นยုံจีมูเด blind faith ซอละเมียกั้นยုံจีมูเดเปโลยုံจีมูรอ ไอ้พุทธเจ้าบามาไม่ติดอยู่พุทธเอ่อบวชผิดสินเลยไม่ติดอยู่พุทธญาณโดยนี้เลยบามาเอ่อผัดเลยไม่ผัดกูน่ะเลยไม่น่าอูบามาไม่ติดเว้ยเนี่ยไอ้มัดปုံนี่เนี่ยยีโลยะอยู่โกกวยเลยพุทธบาตามิ้วกูมัดปုံดินเด้กพุทธบาตาเอ้อล่ะนี่เนี่ยทินน่ะเว้ยไม่ล่ะโกโกโกเลยไม่ได้อู้ งาตะแกพุทธบาตาဝင်ล่ะมัดปုံนี่เนี่ยก็พุทธบาตาဝင်ล่ะสว่าไม่จ๋าอู้อัปปุรินเนี่ยพุทธบาตาဝင်ผิดดิเลยสวยแต่แกพุทธบาตาဝင်ผิดอ๋อลีลายะเมผัดชุอะเมนาจายะเมไม่ล่ะพุทธเจ้านี่นามพุทธเจ้าติมาป้อพุทธเจ้าหละฮ้อจ้าได้เตียรี่นามพุทธเจ้ายี้เด้ เตียธรรมสาวดิพัดมาพุทธอาจารย์พุทธญาณโดริจองติมาบ่เอตุลุติมาตะแกพุทธบาตาวินพุทธอาจารย์ตะแกติมาเอตุลุဖြစ်စေခြင်းน่ะปิตะစေခြင်းพุทธบาตาวินมัตยะโรพุทธบาตาวินปิตะผู้สวยพุทธบาตาวิน ဒီစကလုံးလေးအရင်နားလဲအောင်စဉ်းစားရအောင်ဗုဒ္ဓရေဗုဒ္ဓဘာသာရေဗုဒ္ဓဘာသာဝင်ရေပြန်နေပြောလဲဗုဒ္ဓဆိုတာဘာလဲဟောပိုင်နေဗျာအဲဘာကြောင့်ဘုရားခေါ်တယ်လဲဟောရဟုတ်တယ်ဗုဒ္ဓဆိုတာဖရာလေဘာကြောင့်ဘုရားခေါ်တယ်လဲဆိုတာခြေသေးတယ် ตัปปะธัมมิพุทธิติโพธโธตัปปะธัมมิติสยะมันตะมะตะยาอุตโตลุงสงโฆผู้สติติโรมุฑัปปะเวอิอิติตัตตมะโตจังโพธโธพุทธะขอเรเยโลตัตถะบัมมุชฌะเก็งติมะตะไฉปะเวตะติติสยะมันตะมะตะยาอุตโต อกงอสินติเมนโดมุฑัตโลปาขอโลพะยาพุทธโลขอเดพุทธโซราติวิเตสยามันเนยะเตยะอุตตังอโลสุโกอกงอสินติเมนโดมุหน่ายโลพุทธพะยาพุทธโลขอเลยอะยังบาตาโซราบาโซบาตาโซราดีอ๋อ
สาโลยสาบีเวมาปุ่นเนี่ยโบราณบาดาเนี่ยทีนี้เราหารู้ทีเดียวน่าปีรอแต่แกโบราณบาดาเวอเส้นโอ้คงจะโดนไม่รู้ยังท่าคงไม่ได้ยังเนาะไอ้ที่เส้นมายันเนี่ยมาเวมาปุ่นเนี่ยเด็กกะโบราณบาดาเวเนี่ยมีอันดีดีไม่ละปีตาสิจิงโบราณบาดาเวปีตาบัวที่เจ้าหนี้ นาจามาคูเพียบบาดาสุราบาดิตาบาดิบาดาบาดิตาบาเบียวสุอิอิติทูจังบาดาบาดามีอิยาวาสาจินสกากูบาดิตาบาเบียวสุอิอิอิติทูจังตาวาสาทูสกาดีบาดาบาดามีอิเบียวสุอัตเตสกาดีบาคอลเลบาดาเรียบยามาลุมิโอเรียวเรียสกากู เนี่ยมาบาดาลุมข้าวละอังกฤษลุมโยเรียเปียวเรสกาจารอังกฤษบาดาลุมข้าวละญี่ปุ่นลุมโยเรียเปียวเรสกาจารอญี่ปุ่นบาดาโบนั่นแหละบาดาสุราสกาบาดาสุราก็บูดาสุราก็เฮียบาดาสุราก็เฮียบูดาบาดาสุรา พยาสกาบูดาตาปาตาบูดาปาตาบูดาตาเนี่ยสวดพยาสิ่งอีปาตาสกาโรดีบูดาปาตาพยาสกาบูดาสวดที่วิโนที่จะมันเนี่ยจะยาอุตโตอโลสงโออโกอเซนติมิโนมูดาโลบาโคเลบูดาบาดาสระสกาเฮ้ยบูดาบาดาสระบูดาสกา บูดาทีวีบูดาบาดาทีวีแต่ยังบูดาบาดาเวนสุราเป็นรูปบูดาบาดาเวนสุราบูดาเย่บาดาโกนาทองไลน่าเจนตงเดดูเรโกบูดาบาดาพยาสกาโกไลน่าเจนตงเดดูเรโกบาบาดาเวนขอโร ขเรตโตเยสกาโกไลนายงจีนาทองเดดูเรโกปาปาดาเวนขอโตขเรียปาดาเวอันลาเชมยาเยสกาโรเดโกไลนายงจีเจนตงเดปาดาเวนเดโกปาปาดาเวนขอโตอันลาเชมยาสกาโรบูดาบาดาไม่รู้เลยปัน อิสลามบาดาเวนที่เรามาละฮินดูบาดาเวนมาเราฟังดามิชิฮินดูบาดาก็ประตูที่ทองตัวเรามิชิฮินดูบาดาฮะโอ้ไปรูปย่อมเลยบังจุกจีรุสูนัยเนี่ยโอบาดาก็กาวนุยาเลยตูเทศิราเวโอราบาดาก็กาวนุยาเลยตูเทศิราเวจะเก็บโอ้ชิจ่าเลยจันนุเลยฮินดูมาชิเลยคำว่าบาดาจีเลียมิชิวละ พุทธบาดาฮินดูบาดาคริยมบาดาอิสลามบาดาเป็นมิวเลยอธิกาบาดาจีลีอย่างชีเลยอะคุณจะมาพิจารณาเบบาดาเวนดีโตพุทธบาดาเวนดีสุราบดุสกาไลนาจินตงเดตุเดโตพยาสกาไลนาจินตงเมสุยพยาสกา พยาสุราเบลูล่ะพยาสุราเบลูเลลุตีบุเบลูล่ะกายพุทธะจอมเบลูตีบีเลพุทธะสุราตีบุยาพุทธะเวสุราอุจินุปิฏกะโตมาชีเลเอราพุทธะจอมนี้มาดันเตียนชาละ พยาธิสุดที่สุดเพียบผู้สุดาเป็นอะไรเลยล่ะไม่รู้อันนี้ก็ลิ้นเต็มเชนเลยกบัตติบารมีบารีพิยาราดูบารมีดีพิยาดาบารมีเป็นมาลูกจ้าวเยี่ยบปีตาเจเจ กันเย็บยาสุชามะ
Dana, tila, nekhama, penya, wiriya, khandi, tisa, adetana, metta, upekha. Panamiro. Senyu. Dana, paramisura. Belule. Paramana, nyemyate duriya kama loko parami, parami lokore. Nyemyate duriya aloko bakore. Parami sura veluluriya aloko. Nyemyate duriya aloko. Nyemyate durima lo nangde aloko. Arago bakoro. Parami. Parami sura nale jau. Dana, dana sudah balut. Di sini jom mau naik muda jom suinui boleh malu. Segera juga ada yang mahoro. Yang ini segera yang makan mula. Cuka le segera juga. Dana sudah balut. Pira, pira lura sana baru dana. Kai, ai dana sura pikan son jeta, son lo ta go, seita neja de duri lo na ye la. Malo la imbu. Seita ma mien mien de duri ya le wabe chanda de le so. Ma pshi na yo, cha cha so ta. Yo ma so lo, yo ro ma so lo, cha cha so ta la. Parami sura ga asan lan bya. Asan lan sura. Asa yare, tona yare, maya la. Lewa apsyam wa lululi ye. Let's so kibu jaro. Ta jang, dana sura pikan jen amuha. Son lu chen aloha. Miem ya duru ye alo. Aluluri ye alo. Miem ya duru ye alo. Go bako lai me. Parami. Be nice, so nice, say that's why you did the water, the water, going alone, that it be one of legend, see who you are, papa, me, dana, para me. Pay up, people, so that. Eddie, be nice, so nice, say that's why you did, a mere mazel to your heart. Peace, can't be all, you are a bear, the power in the yayala. Listen to net. Kawatati tila tanabiro baro tila tila sura and so ba wo lao ti yin ko tila sura papa bari sampai na ke a jo da pita se jin Tila yadi kaya wazi kama ni tamadhadi ti tila kaya wazi kama ni kaya gan wazi gandu gud tila yadi tamadhadi kaunzwa cha jai idi chojang tila tila kore kune loko kaunzwa cha jalo bakolai me Dewi ada kaya gan wazi gandu china po kune dunia te matang biya. Tuhan bisa meriam mayumi ah, tu ayam melonjuk bi ah, kuku teh, bayi tadi bangau teh, nune, muda zakam, mabiyomi ah, tuhan itu tiket si me, mahumadia zakari, mabiyomi ah, cekin ni le duri kueto ah, gongco zakari. Tui tu sekali, kau mah ngap ni jong pioli dan pena ma petugas ngap pendu cakai dan ngan nasas ngata sumpah kamu deh. Lalu jalan, nak aman dia, mau tongjai sama tu, bari deh. Ni kenal pioran no deh. Leto bi kenal pioran deh. Ayat ni yang ada adalah kue doa lah. Cik kenal itu dia. กวยกว่าตัวสิเนี่ยมันยิ่งยศสิเนี่ยสกามยูรีเปียวนี่ดูว่าเรื่องมันเจตนาดีมีอะไรมันเชื่อเชื่อละจะปมจะเป็นจีโน้มเชยโน้บ้ามันเชยโน้ไอ้กูเนี่ยโน้เนี่ยกูเป้าหมายมันชีดเลยแต่ชีอาลู
दूधा मोटरे चांदी आ कौन लोगों मच्छी का मन्ने ना सिया आ को नुक्कड़ सगारे जाऊं तुम्हें मा अचू मयो सिया आ को ने नुक्कू ठेना पाले फिला साउंठे नहीं ने सेज्वस्वाई पारमिरे मिंते बिरो जिंचे ला ओम पिजी युरा बा पारमी तीला पारमी पारमी सुरा भलुलुरे अलो सिद्धन निक्यारे दुरे हा को को या तुम्हें जोखा मया आऊं मचे मु ताज्याशे ताप्चे ले जावे कुंडो ये छाले जावे अच्छे दो ये साब ले जावे अच्छे दो ये मालूम ले कोई तो ये चाल ले रहा है, चीन तो ये पान ले रहा है, आ दिल्ली के गले से कलों ने आप तो पान से कहाँ लोग खोद रहा पागल पति वो दे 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 दो ने ये ले दे आ ये चाल ले बी दे आ रो ये खान ले आ बी दे कौन या कोई तो आ रहा लोग बेहो नो एक घर या पसंद बाद वा अरे वो ये खान ले आ बी दे ओ तेरा जो रागो है पान से कहा कहाँ दुआवी, शो दुआवी, पंबाज़ गाले अम्यो म्यो बे, अकुले बे, तुम्हें ये जो दांचा रहा, कोई तो ये छाता छाते, चीन तो ये पान लाइट है, हापारी माँ को मिलो, चलो नगेरों वाला बे, नगेरों वाला हो पाले चीबूले दिले, याईसा, बिरो, ऐडी डाबे चोहे, याई बिरो सारा एलु सिद्धन न्याने दिलिहा को कुजां तुम्हें को सिद्ध ना दुखा मयां मचिया को मचिमु पैदा जी भागो मचिमु लो तुम्हें देता ने तुम्हें बिजी बजा यू ने तू ऐया लोंचू ने ये ऐला को मचिया याव तला मयां भो म्यां म्यां ते तुरे मचिया को नोजां तुम्हें को सिद्ध मचिये आ नौकु ठीक नहीं है सुरा मियां मियां दूरे ये अल्लो बलोलूरे ये अल्लो मियां मियां जे दूरे ये अल्लो को बाखोलाई मी पारमीरे को ने नौकु संजी ठीक नहीं है सीधा स्वाइरे दबवा जिंचे मियां चला ओं पीजी युरा बा पारमी तीला पारमी ताले दबवा चे दबवा मिला उठे युवा मा कोरो तो सिखा बुरुजे सिखा रो पापा तम्बे रमती मनोवाले चो सिखा रो पापा तम्बे मकाऊ मा मनो सिखा रमती प्योरे सिखा रो काऊ मा प्योरला मकाऊ मा प्योरला मकाऊ मा प्योरा में जो सिखा मायला या बोए तो आप उसे मने डों युवा सापुए में सोचिए साइनाम बोंगान जाएं चौका लूलू लामी लूसे का अप्यो अपाने दया कहें बेहा वादना पाजा लूमिया जान चिले पाजा सोना उलाइने जाता निम्यते दूरे लोगों पारमी लोकोरा पारमी सुरा लूलू पीवा मला मत्ते उपचे युवरा मगामु लुक्षिं भी मेलु पीका भी मेलु फेनिया सिका र बुरु दिन सिका कामु ने मकामु बेहाँ प्योरो मकामु प्योरा बे मायला पिता जेजें तच्छे ने सिक्षिला ऐ तच्छे ने सिक थोड़ा सिक ठीक भी मतलब भी ओ मतलब यहाँ तुम्हें किसी लोजने वेतवान लोवा सिक सिक्षिला ऐरी सिक को दरिप्पियाँ ने ठीक देवी तुम्हें किसी मतलब यहाँ मयूमी ओ अखें तालु तो ऐंया लोंचू लोडे कामासी लिमिट मशीने कंता मशीने लाइसाजने अप्यो अपावो है निम्योजने सी ऐरी सी का निम्यदे सी ला निंजारे सी ला उदोजे मारी निंजारे सी जाती है शीरा ऐरी सी जा को दरिपेन्या ने टोलांबीरो मलोंचू मियों ठेरा तुम्हें अचू यू में जगा ये में फाप में जगा चेकेने दूरी कोई तो आज मैं थका
yang zain ne zaga, erari mabjo mi ang cheimu sura, tadi lure, beda di ba lure, eri makau pure se, tau chen sa jen, pure jen pa jen la, naikala kli toa, piali temi mi, mui ni jara, mano seha baba tamai makau ma ramati mui leyo pure wai te. Sika kau mau maaf jauh dalam, makau mau maaf jauh dalam. Arah muiya bahasa, butuh sendu ye muiya bahasa. Kau mau jauh dalam, makau mau jauh dalam. Eh makau mau maaf, jauh muijin siku dari penya cione opiro ma. Kau mau maaf jauh lah, asanganu teta. Parami mimya duroya loko bakome. Eh, kone noko ting ting nainye sikta sanyiri. Mienite yinche lao, pawarain pawarain. Makaomu lukchemi me pibi me lukhendiya. Kaomu ha lukha me to upa mati yachai me soin, ato atoon yuwa. Maayala, teya saka ma yogi de kyoza panza teya, taim pietwa on chotu apa on hoare. Hello, apa orang orang aku puni kau ya yang itu tu ni jah, tu ni jah. Ada laut si, sega, kamu mama piu, mampu orang pika piro melukis, lukis orang tuh piro luda, ada parmi pira, apa pira? Dana, tila, nikhama, apa tu apa baru? Nikhama sudah yung tua, nikhama sudah. Yungtun. Kamakon ayuniya panzambuwande. Yungtun nainde. Sikta swanyiri miente yenche la ao. Pisi yura. Pa parambi. Pa wanje marubayong la la lirigale swe amamiyavula. Taya la re adan tadayong da chindan lirigale maswevula. Tadayong, yanan mui mui kandayong lika le swere. Maela, chakken yiri, pekken yiri. Taken zayde ma mandali toza ngalan piyani. Taya hobi piyan zwaan chayne chidai. Ha, chay chay chay, yeh nyan, taye chay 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 chay. Aiden gaudo chay mi biyane mini re luwe chidai to. Kalare matui wa tayyote mamiyama. Palulure miyanire. Dabe, dabe, pamalulu muera, dabe. Tapi apa ya lah? Yau ne luriya, saran ni ide cekta, saya ni cilai do. Yau ne luriya, baluriyo. Di dabe. Ko bayi ni so di dia. Yau ne ati yuk di. Satap ko ne dua. Paman ni cek, pasang ni dua. Miayu, saji si pong, luk dua. Erah, weh, tak jauh tuh. Pemari suai ni, pemari bahce, suai ni. Kau jaga mau nak sihir ni, ada tu. Tiu lu syar, kalalu suri, pemalu, jangan semua itu tuyo. Pemalu bamlu ni, macam ni ni, ya, jadi pemalu ni. Ayolah, mui ni lah. Tanya zat mabolu le, mahupu. Lalu malu le, lalu malu dah ada ni ayah ada ni. Cuaca ni lah, cuaca biar ni ayah. Nampak je lah, saya tak kong, saya tak. Cui pin ni dah tu. Tapi apa ayolah? Tu ni ayah, kukak biru. Cuaca ni lah cuma, cuma paman ni ayah. Cendol pion nama, cendol pion ni, mui le pion ni. Tuna ni pula biar mian. Eh raja macam dara. Mandali yau yen cilai pa amian zon tak di cilai pa bhamari hupa ya la. Si juro bo yau yen ciba koma zaini mian zaini pa unjema. Paduri mian ni. Tapi, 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 biar cakap dia, nanai ni lebih mampu. Tengah lu kau lebih mampu, jempat saya mampu. Wah, wah, ada.
Kau lupa kau tak kata ni. Aku melayan. Mahu tadi mah pion. Tahu nak lor, tahu mah pion lor. Mah pion ni buat ni segi tinggi ni ni segi sangi ni. Parami miamya turu ya loko bakodi. Error miamya de segi ni. Miamya de loko itu. Lunai bosoda. Di luar pesi juga. Parami tu lolo kaya dah. Pesi juga dah. Dapat apa lah? Nununya ni, duit itu percabaiu, rubaiu, tadaiu, kandaiu, yadaiu, percabaiu. Ayo mana pak? Ayo ngawa kamu kuntiari ya, panjang bukan ni. Sikapku mewah macam mana? Yang tuat naik ni, sikapku tiap pisira. Nekama parami, babarami, dana. Tila nekama penya, apa lagi bapar miru? Penya parami suraga joshi jome, ama ama akang asu, kubanyan ne kwechan sikcha piru, tiga mienai ne penyari, dawa miente yente la ang pizi yura bapar miru. Dana, tila, nekama, penya, wiriya. Bapa le? Wiriya sura yeyene sikta. Balo sikta le? Ko yimanja taku thalai piso ye. Edi yimanja ko mayao machen. Naumatone sikta. Balo sikta le? Naumatone sikta. Pandai mayao machen. Shoma pivu sura. Sikta yupo. Yeyene sikta. Belu sikta. Eri sikta yuri dhubwa te dhubwa. Kuhnalungare piwa la om pisi yura. Babarami. Viriya parami. Chodo bhaya chini. Tumi rayate bhuala ne piro. Dibingra bhaya chiro yema. Payasu pangere mola. Payasu pangere. Pasu panggilanu. Payasu panggilanu. Eti bawa. Tumida yati ha. Nibban chandala. Dibengara bhyaya daya nabiru. Lujhene sui nibban yano matakan. Letakan lulore. Letakan lulore nibban chandala yu. Sonai kare. Yaukya gongni nini. Bhabilu gati yaukse kutwa amale. Kujo yona yaukjagang ho phu. Kujo yona kujo jira yaukjagang loe loe mo phu. Hoi divengara phyaan loe. Phyaan chichyao parami chen ngong liku. Nga phichyaan phiro. Nga tiyaukse nipa mwen mu. Nga ne atu chuthai tanya tatawari. Paang khome so piro basu pangere. Eri Vyasu Panlai Vibhyadhi Kya Yashi Pigrega Dhiparami Vanaparo Sevao Pshelara Vyama Pshimachin Akheke Vyalao Tui Tui Naumya Tungyela Yeyene Siddha Bhaparami Viriya Parami Tacho Luri Uchila Uzenwa Titi Akheke Nene Li Tui Rane Nau Tungyela Siddha Chya Nga Loyin Pshima Mopa Ngāgu kāng tōngu mācāo ngā gōgōgō chāyāng bīrtēng. Ēlū lūmiu lōgī bībē lōgōgā bērāng jūp mācībāk. Jībāk mē lūyē sīkdākā pālāng kēkē tūjū nāma tōng. Kēkē tūjū lē ērī kēkē gu. Jōdālū yāyī jōdālū. Siāngdālū yāyī siāngdālū. Siāngdālū lē mēyāvū jōdālū lē mēyāvū pjātkūn Ayok nama sura nama tone. Ye ye ne siddha de miyamala om pizira babarami. Viriya barami. Phayama vya mache nama tone. Ay siddha de jila om. Lirtin chine. Kapata tein phege are. Dana tila nekama penya viriya. Khanti. Naba chau ka. Khanti Zabada. Manailu Tikhaya Jindhi Lagao.
Kuaro, tiro khanja baya, manailu ti khanari miyane. Mayala. Ti khanja, nailele ti khanari. Sogarari, pye maraile ti khanari. Ko yimaya panai gotware khama, loka ji kuga akaum miyane dune, makaum miyane dune, namyumshi ura. Account chated dune, makaum chated dulu, namyumshi ura. Go below, count a low name, a low look. A count machated were a macon pure mave. My la. A counted were a go count alone, a count pure ma. Bo. I go manalore, a count machated were a go count alone, macon pure mave. Sit down, piatare, tureha. A ye maya panda, tareka, miatu looked a bright at long and pip pip pop. เมียเมียเจ้าลุเตลุเตคามาอเมียอโจยั่วเตโบกะขนุขะเนสุเกยะเลมะยวยมะซ้องโกลั้นจองโกสิกก้องเนศีชูเนลอตะตุเปียวเนี่ยเปียวม้อยีตอกเปียวงาหาเบลุสิทธิ์เนดีลุกโกลุกตะเลงาบะดุตั่วลุกตะละงาขู่โจตั่วลุกตะละอเมียโจตั่วลุกตะละโกลุกงานเยตันชิ้นบงโกตีเด ก็เสียใจเนี่ยมาได้อยู่แต่กูโกติเลยมาติได้หลูฤเปียวม้อยีตอกเปียวเปลี่ยนพี่แล้วม้อพี่แล้วตะคายันตุ้ยมะเลบูหึล่ะกูตั้วมาฉีลันตะลันแล้วนอกจะมะคันบูตีขันไปได้จิบาลุดาโตไอ้คันที่ปันตะมีหนูฤเนี่ยตัวเรากูอกางเปียวเองจ่ายเนี่ยเว้ยเหมี่ยวเนี่ยเว้ยเปียวเนี่ยเว้ยกูไม่กางเปียวบีแก่เย่ชุบฉะบี นึ่งฉาบิอเป็ดติวันเตียนญาภิโรสิทธิ์ตักกันฉิมเมสิออกอย่างปုံจ๋าขันติปารมีไม่ใช่ล่ะเปตัจจิบาไม่ใช่ล่ะโตขันติปารมีเนี่ยแหละไม่ใช่เว้ยเนี่ยเปี่ยวมาล่ะตีขันล่ะเนาะยาดีอุรุจันตีขันได้อสาอาหารจันแหละตีขันได้ตีขันเนี่ยคือขันติแหละอัจฉิยเว้ยขันติปรมันตะโปติติขาลูกของพระยาห่อเว้ย อเมญซุ้งจิ่มเลยกะตีขันบ่ได้เลื่อยတော့မလွယ်ဘူးจิ่มอยู่อ่ะပါရမီဆိုတာလိုလိုကြည့်ရလားဖြည့်ရတီးခံနိုင်တဲ့စိတ်ဓာတ်စွမ်းရည်တွေတဘဝတစ်တဘဝကိုလုံးသားထဲမှာပြည့်ဝလာအောင်ဖြည့်စည်อยู่တာပါပါရမီဒါနာသီလနိက္ခာမပညာဝိရိယခန္တီနဘကောတစ္စာ ပါပါရမီတစ္ဆာဆိုတာအာရောတစ္ဆာဆိုတာကွန်တီတို့မေတ္တာတို့တစ္ဆာတို့ပြောရတာမာနာပြောရင်တစ္ဆာဖယားအလောင်းတို့ကလေလေးသိင်ခြင်းနဲ့ကဘာတသိမ့်ပါရမီဖြစ်ခဲ့ရမှာတခြားအကုသိုလ်တွေတော့လုံးချင်လုံးပြီးခဲ့မယ်တဲ့ มูทาสระเบบวะมามาไม่เปียวอูเดมานาเปียวยินอมันตยาก็เมียนรู้เดสิทธิ์ตัตติตบวะแท้ตบวะโปโลเมียนมายินเจลาอออมันเบกะยัตติเยเดสิทธิ์ตัตติติสสาตยาก็เมียนรู้เดสิทธิ์ตัตติมังกันมุโซเรติสสาตยาเนตุยผีพี่รอเบลั้นจ้องมาไม่ไล่ไหนเนสิทธิ์ตัตติไคไกมามายินเจลาอองผีซียูรา ပါပါရမီပါရမီ၁၀ပါးရှင်းတယ်ကိုတနာကြီးပြတော့မယ်ကျုပ်လည်းမောလို့မအော်နိုင်လို့မပြောရင်ပြောရင်နဲ့အော်အော်လာတာပါပဲဒါကြောင့်ကတော့နားနာတာဒါနာသီလနိက္ခမပညာဝိရိယခန္တီတစ္စာအဓိဋ္ဌာန်နံပါတ်၈ကအဓိဋ္ဌာန်ပါရမီပါပါရမီ อริยฌานဆိုတာကခိုင်ခိုင်မာမာဆုံးဖြတ်ဖြတ်ချတာကိုအဋ္ဌိဋ္ဌံခေါ်တယ်ခိုင်ခိုင်မာမာဆုံးဖြတ်ချက်ချတာကိုမခေါ်လဲအဋ္ဌိဋ္ဌံလို့ခေါ်တယ်ငါဖျားဖြစ်အောင်ကျင့်ကိုကျင့်တော်မယ်လို့ဒီပင်ကရာဘုရားရဲ့ခြေတော်ရင်မှာဆုံးဖြတ်ချက်မချခဲ့ဘူးလားအဲဒီကိုချထားတဲ့ဆုံးဖြတ်ချက်တိုင်းမဖြစ်မချင်းဖြစ်အောင်လုပ်နိုင်တာ
Eri jejangu belu, akhir akhiri belu, hantari belu, newswe, piaya mudi jama, ko sumpah cara apa makana? Eri sejagalin doye lah. Lebu melebu, malih payah siapa? Sumpah cara biroro, ma biorne ngabati lah, longsing ni mahu, ngah luda pita bu, kau bersuluh mian ma penbaru. ปะปะปาลุเมียมาแกปะโซมาบาเวดูโลเรตวายะล่ะตายิโลตายิโลโดอ๋อมาตวายะอยู่เดปะปิโลโดเสลุหมอล่ะงาวาตีนาบะลูกูเมียมาเลยโดข้าวบะโซลุกูเมียมาหมอล่ะไก้กว่างาข้าวบะโซลุลุจิงโห อะไรเนี่ยแม่ลูกจริงหัวง่าเที่ยมเหตุตั้งใจชีเรื่องมันตักกูกว่ามาเรียกยูซี่อาตัวมีอาชีพอ่ะข้อยโจงลายเดาว่าง่ามายูบุเหตุตัวเองยังลงจูบคนนั้นอะไรจะเพิกอาชาเปิดเราง่ามาลงจูบุเหตุง่ากูเจียดยาวง่าผิวเส้นออกทามเหตุตัวมีอาชีพยกตัวง่าหนุกเพื่อสังเกตมันพิเศษอยู่ที่ง่าหนุกเที่ยมเหตุอะไร บ้านเราก้าวเนี่ยพี่อาชีพเพี้ยบ้านเราทำบุญชีเดียร์อายุชีพเพี้ยเป็นลูกเรียกมีสวยพี่ยังลูกชีพเพี้ยงาสิ่งจักกูงาไข่มาพี่ตาอ๋องาบาตีละลูกเอาเที่ยงเฮ้ยลูกสมเพี้ยเจ้าชักจีจังบ้านเราเข็ดเลยลูกไข่ไก่มามาสมเพี้ยชาดาบาบารมีเดย์ชันบารมี แต่ว่าเปล่าอย่างนั้นพยายามมีองค์ลูกเราไม่จูดารมีปารมีพี่เราไม่พยายามพี่เอามาเลี้ยงเชื่อเนี่ยกบาดได้ยินที่ชาวนาบุกย้อนเนี่ยงาบาตีลาลีงาเย่เราลงบุกทิ้งชั้นที่ทำมาทิ้งชั้นปารมีพวกเราเข็ดเลยว่าสิ่งที่มันสิ่งใดอะไรไม่ละมะก้ามูต้องนี่เรื่องสิ่งเนี่ยก้ามูต้องนี่เรื่องสิ่ง ที่นั่นคืออะไรเนี่ยมันใจกูไม่เชื่อว่าเชื่อเชื่อแต่ไอ้ใจกูเอ็มอ่ะโอ้ดิฉันมาใครมาเองโชว์หน้าไปโชว์หน้ามาเรียนในธรรมะพยายามยานพยายามเพื่อพูดที่มีมาวันนี้ไม่ได้ทำมาเนี่ยโอ้เนาะไม่ได้ทำวันนี้เลยดิฉันมาเยอะเลยไม่ได้ทำวันนี้เลยบารีไม่ได้ทำโน่นไม่ได้อีกูแต่ลูกสาวพี่เราไม่ได้ทำวันนี้สุดอะไรมันไม่เบี้ยวเลยเบี้ยว ตัวเราเข็ดซาดาเว้ยเออเดี๋ยวฉันจะบาลเลยลูกจะก็มีจริงเนี่ยใครไงมามาส่งเพื่อชาดาบาบารมีส่งเพื่อจะดูชาบีบีส่วนเองเอริชาเรส่งเพื่อจะกูใครเนี่ยเนี่ยกูยิ้มมันเนี่ยปานใดกูไม่ยอมมาเชื่อดีเดี๋ยวฉันไม่เอาสิจักกูตีสาวท่านนี่ด่าบาบารมี ถ้าก็เลยไม่เชื่อเว้ยไม่เชื่อเว้ยเนี่ยยาวมาแล้วที่เราไปก็เสียเนี่ยกูเสียใจอยู่ว่าเราไปตัดจิโร่แต่พอเปล่าอย่างนั้นเออกูบอกว่ามีมาโซงาบาดที่ฉันทาร์เลยงาเป็นลูลูพี่อังจูซามเป็นลูที่ฉันทาร์เลยว่าจิโร่วันจะไปลูลูพี่ฉันเลยลูเปียไม่ยาวอู้ มันเดี๋ยวมาบอกเราเด็กคนจะจ้องตาดีเนี่ยจ้องตัวเรียนเสียดังจ้องตาจ้องตัวเรียนตัวเดียห์หัวสกัดเปลี่ยวเดียห์หัวเราเอาบ่าวสกัดเปลี่ยวเราบ้างตัวเราเสียเรียลลาบีเป็นดูมือเดี๋ยวเราอาศัยอาบูโดเวมาพิอาร์เดี๋ยวเราจ้องตัวจ้องตาดีดีเดียสกัดดีบาลีลาบีเปลี่ยวไปว่าอุปยาร์เดี๋ยวเราเปลี่ยนโมฮอนี่เราเกลีดีสุดเราเดียห์หัวเราเชื่อมาสู้ลูกเจ้าตัวเรียนตัวเราเปลี่ยนรูปารูเซ็นทามเชื่อเนี่ยปลัสติกของตัวเราช้าช้าเหยียด
Kaliri yepya dasin yepya on lo. And when doang kaliri dan kaliri ujung tiyam ho bu, pung pung tiyam ho bu, tiyam ho ra mo ni bi, mo ho chin, saka pyo chin lo. Kodan se dan so kaliri mo la. Kaliri so tiyam ho bu lo pung pung. Tadaru mimiru ni saka pyo chin ha pya lo, saka pyo me la lo so pyo me paya lo. Era so yin da siya liri pyo ha, ozo bo ma kao yi le to. What do you want? Palu chin le.
ปัทมาตัวตัวมันเบี้ยวบาลูจินเดเล่ลูกแกอยากจะได้ยังเบี้ยวโกลูจินอะกูลองดีกูลาลูกเอ้ยลืมไปเลยโอ้น้าวน้าก็ต้องเลี้ยงกว่าชาเบี้ยวเลยในบ้านลูจินเนี่ยหามีอะไรล่ะทุบยี่ได้เบี้ยวบาลูจินโน่บาลูจินโน่ตัวตัวรุ่นเนี่ยยี่พงษ์เนี่ยเส้นสามปีมีแต่ลูกเชื่อมุยาบาลีฮ่าฮ่าปีในบ้านลูจินเนี่ยฮ่า แกไปเคลียร์ดีกว่าโอ้ลูกไปสั่งยาอีมาลูจิมาลูจิมาเรื่อยๆไปดูปีเดียวป้าสั่งยาอีมาลูจิมุล่ะลูจิมาละเออเคลียร์ดีเลยสักก็เส้นทางจะได้ดีกว่าหรอแกเขาปีลูกโอ้คนนั้นในบ้านลูจิเนี่ยมองจ้องงานจีในบ้านลูจิมาลูว่ามาเลยเส้นทางไป ในบ้านลูกเจนอะไรวะก็ลีดีเราต้องมุ่งชีวิตดูว่าเชื่อเลยจะอยากอาชัวไหมในบ้านลูกเจนแต่แกว่าลูกเจนมาละแม่ลูกเจนน่ะไม่ลูกเจนน่ะอะไรอะไรจีตีด่าไหมจะอาชัวมาจะโจนี่ได้ในบ้านลูกเจนได้บุเอาละดูชีวิตมันเนี่ยเขาไปแกปัสสาวะมีลูกเจนเนี่ยมีมีรู้ ภาษาอเมริกาอ่ะบาลูอ่ะมันเลยไปเลยแก้มโยอะไรวะฮุกตาเวลูลูมาลูมลูกเพื่อนยาวมันนะแกลูลูตาเราเขาปีบ้าลูลูมาเลยลูกโยตาเรลูลูมาเจียวลูจันเรเชิงตัวปีรตุมยาเลเมียสกุลจำมันนะกูลูจีเนี่ยภาษาอย่างอ่ะ เตรียมอะไรนี่เนี่ยเลยลูลูยาเร่มาเตรียมอะไรนี่เนี่ยเลยลูลูยาเร่เอ็ดดี้มันลูฮามีมีเดือดดูเนี่ยนิจาร์เรดูเกิดตัวเราสิ่งเดิมมีมีเดือดดูฮะบัวเล่มีมีเดือด life is a reflection of mind อะไรเปล่าบัวสุราสิ่งเย่ยองพิ้งฮับบุเบกูสิ่งเดียกันมีมีเดือดยังกูบัวฮะมีมีเดือดบัว กูเสียใจกับนิจานี่กูบอกว่าฮะนิจานี่บอกว่าเว้ยไม่ฮู้ปุ๊ล่ะกูเสียใจกับอีจานี่กูบอกว่าฮะอีจานี่บอกว่าเว้ยกูบอกว่ากับปูกูสิกะตัวที่ตัวกับที่ปูลองนี่ไอ้เช่นมากูบอกว่าเบลูบอกว่าเลยปูลองนี่บอกว่าเว้ย life is a reflection of mind สุดาเอ็ดอะไรเอ็ดอะไรเจ้าพี่เราเนี่ย what do you want to be สุดาเด็กสาวจงยิ้มชัย แกถ้าเราไม่รู้มาทำยังไงปั๊บชิดเช่นนั้นเลยตัวแบบนี้กูน่ะบาลูเช่นนั้นเลยกูว่ากันแกบอกเดี๋ยวเลยตัวเราไม่ยามยามกูที่ไม่กูไม่ยามกูไม่ยามไม่กูไม่ยามกูบาปชิดเช่นนั้นเลย โยตาเรดูพิชิตนั่นล่ะมโยตาเรดูพิชิตนั่นล่ะตุสิยะตมาพิชิตนั่นล่ะดุสิยะตมาพิชิตนั่นล่ะท่าเวทท่าเวโยตาเรดูพิชิตยังกุศิตะกะโยตามุเสียมยังดุสิยะตมามาพิชิตยังมะกอมุลูกเจเนกุศิตะกุทิ้งทิ้งในส่วนเสียมยังไม่ละ บางทีเนาะเบี้ยวจะเอาดีสปีกินเดนนั่นตะกูมาอุ้ยเนาะจังดูจังนั่นเด็กตัวจังดูจังนั่นเลยลาจ่าเลยเบื่ออยากไปเดี๋ยวเสียเสียมาเรียวเอ็มเอสซีเรียวบีเอสซีเรียวเอ็มเอ็มบีดีบีดีเรียวอเมียอยู่ตัวลาจ่าเลยเราพม่าจังนั่นเรียวเตี้ยวจังดูจังนั่นเรียวอเมียอยู่แบบเออุ้ยเนาะสปีกินเดนนั่นมาควอชชั่นไทม์สุดาเต็มเนี่ยสังหารมันเนี่ยเซ็กชันตะกูสังหารมันเนี่ยเตี้ยวเชิดเถอะเตี้ยวเชิดเถอะสังหารมันเนี่ยเตี้ยวเชิดเถอะ ไอ้เชื่อเถอะจังหวะกูจะเนี่ยจังหวะเดียวไม่กูต้องกูสู้ต้องกูสิมีอะไรเปียกไม่งาบุตรงาบุเปียกไม่อะตัวรู้ไม่ได้ไหมไอ้เชื่อเถอะเดี๋ยวทางการพิจารณาไปแต่เดี๋ยวจังหวะมาเลยเดียวก็เชื่อเถอะเลยยาวเถอะเออจังหวะเดียวที่ฉันไม่จะรับตัวรู้ไม่จริงนะกูเสียงกูนั่นไม่คงไม่ได้ what do you want to be the best in your life
เมื่อว่ามาก้าวสูงผับพิชิตเลยบ่บ่แต่นั่นลิโมกุนอ่ะก้าวสูงอันนี้มาสูงผับพิชิตเลยไม่บูรณาโกโก้ไม่บูรณาตัวอะไรบ่พิชิตมามาไม่ได้ยังบ้ามาเลยจูดามาโมดอบ้าเด็กชายมาเลยชามาโมดอบ้าวิริยามาเลยสิมาโมดอบุแต่บ่ก้าวละจิมันเจสุระ เชียร์เลยปั้นแต่งสุราเชียร์เลยแลนซ์เลยตียาเลยไอ้ปั้นแต่งยาวอ่อนเบลูตัวมาเลยสุดเลยแลนซ์เลยตียาเลยปั้นแต่งเลยเชียร์เลยแลนซ์เลยตียาเลยเฮ้ยล่ะพยายามเลยพยายามพิจารณาโจซาร์โรเมลูดิฉันสมพิจารณาเลยสมพิจารณาเลยเปล่าจีมาเลยปีตาจีจิน พุทธะบาลังพุทธะวิญญาณยูยูลิพันยูยูลิตีมาเวจีนโยเรสเซนเนพันลีไล่ไล่จีลิมันมีลีเวแต่พอเปล่าละเอโกโกเมจิโรบาปิอองลูเมลูสงเชเชดองมิชิวเอโรเอเนี่ยเมนปัวมาเมอกองโซเมนบาปิชินเลยเมทาจักโกโกเมทาจักนะบาปิชินเลยชาชาเรยาลาเรต้องดูเลยมาสุรเลยทงเจียงทงอะไรโมละ โมลีจารุบาลูจารุทุนยาเรเจจารุโมลาเจรุดิบินลีรีเปล่าลาโอโมลาเปล่าลาโรดีนาลีรีตีลายโอโมลาเย็นโอเมโรบาลูจ้าเย็นโอเมโรบาลูดูยิ่งจ้าเต็งจารุโมลาเอเต็งบีโรเอยาวลาโอโมลาชาโรชาอะยาลาลาดิบาลูจ้าลาจิตาลาปะปะบาลูจารุยาลาลาดิบาลูรุ โอ้ยาวเนี่ยชาบีตู้เนี่ยโอ้ตู้เนี่ยโมล่ะชาลาเรตู้เนี่ยเราบาดเจ็บอ่ะโอ้กงบ้าเหรอกงโนบาลูอ่ะเปล่าโอ้ชาอ่ะเปล่าโอ้ชาโรยาลาโอมล่ะยาลาเราบาลูเปล่าตู้เนี่ยโอ้ตู้เนาะกงบ้าเปล่าโอ้กงโนบาลูอ่ะเปล่าโอ้ชายาตู้กงยี่บาลาเงี้ยเงี้ยรู้ว่าเลยลูกเนี่ยมีสุดเลยเยอะแยะบาลูละชาเรยาลาเร ตรงไหนเด็กกงบ้านเด็กกงนอกบ้านเด็กวะชายาเด็กเนี่ยยาลาเด็กเนี่ยตรงไหนเด็กเนี่ยกงบ้านเด็กทีรู้เนี่ยลุลาไปยาวลาเปียโยลุลาไปมาเลยบาลูจ้าชาเรยาลาเรตรงไหนเด็กเนี่ยกงบ้านเด็กโยทีรู้เนี่ยจีนเนี่ยข้างยาวลาโยไปยาวลาทีรู้บาลูจ้าเด็กโนไม่ชาไหนโนบุ มาชาในโลกผู้เอกจารุจีนข้ามไปยาวโบเลทโอนิอุมาลาอัมมาสิกันเลเรตัวเราจีนไอ้เช่นนี้ละไปลุลกชาจัดเลยโบเนาะลู่ว่าเน่เลยบีแต่พอเป้าจ้าละแต่พอว่าเรื่องว่าชายาต้องกงเน่เป็นตัวเรามาละเพราะว่าอย่างนี้มาดูยิ่งมันจะกระทำเวลา What do you want to be the best in your life I want to be a successful businesswoman. ตัวเปล่าละฉันตาจินโนเนสิกาปิ้นฉันโนตัวยังเลยมะก้ามูรีลงมิดเดตมะเดียชามิดเดตมะเดียชาเรมะเดียมูรีจอมเบกูบอกว่ามันยังมาไปเนี่ยแบบนี้ปะปิ๊กจ้าว่าโลบ้ามะเทิงโลบ้ามะเทิงโลตัวไอ้ลูกพี่เด้อเอาเงินสิไว้ทำไมจะพิชิตมาเด้อเอ็นยูเด้อจะกูเปลี่ยนแปลงไปหรือไม่ได้เชียร์เด้อเอ็นยูสระขมยาโยเด้อ I do want to be a peaceful man. Aha, the Ninjan, the Yahanda Pitchin, Ninjan, the Yahanda Pitchin, Arab Chile.
เอ้อดีพ่อเนี่ยยิ้มมันจะก็เอ้อแบบภาษาเนี่ยยาบ่หมอบูนามะจ่อจ้าบ่หมอบูพวดติไส้ตงเนี่ยบิรุเลยเป็ดเนี่ยอ๋อยาบ่เลยบ่หมอบูสิทธิ์ตะญิ้นชั้นบ่บวญิ้นชั้นบ่ญิ้นชั้นนี้โหเบลุยาอ๋อตีซ้อมาเลยสุดะจิ้นเซนนี่พะย่ะบ่ฮ้อแก่อูล่ะ โอเคเลยแม่กินสิบบาทเจ็ดเดียร์ดีตีแผ่นดีบ้างเจ็ดเดียร์ดีพอแกบีดาจีเอริแล้วชาวเย็นดีเย็นเจียร์ยามาไปสวยเช่นนี่ตาไปเฮ้ยล่ะอะไรลูดีมาปั้นแต่เปล่าไม่ได้ป้าเปล่าเลยอะกูจุดกูกวนเลยเมียสวาพยาจีเป็นกระไรเมียสวาพยาเฉยตัวเย็นมางาเดียวเช่กูตัวจริงเพียงจูบสิบ ก็ยังอาสังกุติมีน่าเลยท่าเรียกจ้างสุราโกลล์ไม่ยอมเลยดีดีเป็นกระพยาลูกเอ๋พยาพี่จอมปารมีอาจารย์เอาเลยเลี้ยงเชนเนี่ยกบัตเต้กาลาดิจามิ่งติดเตียงบ่าวบ่าวมีอาสวะส่วนลูกเป็นสัมมุลีอันยาจีเนี่ยชาวนาเป็นรอมาอาพยาพี่อ๋ออาทุเมพยาพี่ปีสุย จุดใจเด็ดตัวเรื่องงานเนี่ยอดูป้าอังคอมเองพยายามเพียงอังโจซาอาทุตัวไม่รู้ส่งเพียงไล่เจ็ดส่งเพียงเช็ดเจียมจีมาอุล่ะพยายามมาเพียงไม่เช่นเอริส่งเพียงเจ็ดเปียตัวเกย์ล่ะดูเปียตัวเดียวงาป้าสู้ใครอังวัวแม่รู้ส่งเพียงเดียวจ้าจู่จ้าป้าป้าสู้รู้แต่พอเป้าจ้าล่ะ เขาว่าไม่สู้ลุงเนี่ยมาเป็นวันที่ไรกันที่เขาว่าตีลาไม่สู้หรอกงั้นไม่จู้อังกูว่าแม่กว่ากับแม่ปั๊บปั๊บชาเรจางกูจู้จู้ตัวเนี่ยไม่สู้จู้จีนเนี่ยลูโรเรชอบชอบตัวมาตัวเอ็มสู้อ่ะเบี้ยมาหัวชาเรไม่สู้จู้มาเราเสียจังตาเอาว่ามาบ้าเป็นลูโรเรมาตัวเย็บบุเสียจังตาแต่พอเปล่า ปีตาเจจิงข้าวบสูรุเมียเมงาบาตีลาลงอังเทมุดออกมาเปล่าใครมาได้สมเชชเชชายามาเลสุราสินสังจาอดีตทางปารมีเนาะปาปารมีรู้นั่นนับกูอะเมตตาปารมีปาปารมีเมตตาสุราปารมีเมตตาสุรา อ๋อตัวเข็ดอะไรเข็ดอะไรบีบตาเจียงตีดลูลูเนี่ยมาตีอะไรไม่ยินอ๋อเมตตาสุราบารุพอบีเข็ดกูมานาเปียวเย็นเดชะตะเกะเชิดตาเมตตาเชิดตาละมีบารีมีบารีไม่ได้ตาตมีเรียมชิวละเชิดตาละเชิดละตาตมีเรียวตะเกะเชิดละ แต่ยังทำไม่ออกมาชิดตาจ้าละไปอ๋อชิดตาจ้าวิลามีบารีมาชิดตาลูกเนตตัวเรตตาตมีเรียนยังสิเดียบแต่พอเป้าจ้าเออถ้าเกิดชิดเอโซยงกูตาตมีเรียกูยี่เช่นสิเดียดูเรียพี่ลองลูกไปอ่ะกูโกรธเลยกูสิจันเลยกูติญญากูบ่หูตุตาเรียนมาละ ก็เสียเอเจียนหมดเลยแต่เนี่ยเด็กเนี่ยแต่อายุจีลาลีลีเสียเอเจียนอ่อนแต่ยานลีเนี่ยเนี่ยเด็กลีลีอะไรเพราะว่าอุตยานเนี่ยมีเด็กวิโก้ตาตมีเรียวเลยเส้นมันเด็กตีนยิ้มอีเจียนหมดยิ้มเจียนหมดตีนยามเป็นยามตัวเจ้าชิลาบอตรูยันไหนหมดกูอากูโก้ไหนหมดเอ็ดดี้ลูมิโอมีมาลาอ่อนมีเด็กเป็นมากูโก้กูเลยเชียร์ยาวกูโก้ตาตมีเรียวเลยเชียร์ยาวเป็นเมตตาสุนเอ็มแต่เน้นเน้น เอ็มแต่เนชัยเอ็มแต่เจวอนเนี่ยไก่เมตตาปารมีสุเรเมตตาบาลูพิมาเลยอเมียวตัวลูกเชิดตาเมตตามาเสพปาแต่ว่าเปล่าละอเมียวตัวลูกเชิดตาละเป้ตัดตัวเลยอาลงจะตาเรชาบีเช่นไหนเนี่ยเมตตามิวเลยละ ไม่เลยว่าบูบีได้ยินเสียงสักทีว่าจุดพยาหารีเอ็ดดี้จะตายเรื่องไหนเนี่ยไม่ตามสิจามิวงานลูน่าพี่ว่าเราอ่ะพี่เมย์สุส่งเพื่อเช็คชาบีรู้
ชีสีเกล้าลีตินชีเนกบ่าตะเต้ไปตัดจีรุยเอรี่ส่งเพชรฉะก็เลยเป็ดยะล่ะไม่เป็ดผู้ไถ่ท่านปารมีริยอเอรี่พะย่ะเพชรผู้ตะเวญญูตะญาญาผู้สุดะยีมันจะป้านหน่ายนี่ฉะปีกระเดะก็เบลูอายุนี่เนี่ยมิวสวยพะย่อมมาดิเบลูอะแค่แค่ฤาศีบาสิเอ้อล่ะฤาอารมณ์เผยชาปิรปั้นต่ายอะหยอกตั้วเลยเอยล่ะพะย่าสิทธิ์ ปุถุสัจจะเมียนเมียตัวรู้เยอะอลุโกปาขอไล่มีปารมีเมียนเมียตัวรู้เยอะอลุหาบาบาลิยุ่งยันเนี่ยสิทธิ์ชีเรตัวนี้ไม่ลุกหน่ายบุตรเสียมอยู่อ่ะไม่ล่ะไก่พยาผิดตะเป็นยุทธญาณยะปารมีติตะเป็นยุทธญาณเลยยะตะตาเรขึ้นไหนเนี่ยเมตตาดัดจีย่ำตัวกูล่ะพยาผิดตัว อกုံลงโอ้พะย่ะไม่ฉิกกูล่ะฉิเตตีจ้องเปลี่ยนเนี่ยศีลเทวราพอมาท้าได้เมตตาเยตารอยาหุล่ะพอมาท้าได้เมตตาเยกวยพะย่ะล่ะเอ้อดุตะตาได้ฉิไหนเนี่ยเมตตามิวสุดาเลยล่ะลีตินฉิเนี่ยกบาตะเต็งผีซี้อยู่แกอ่ะเปียพะย่ะเยสิทธิ์ตักกูมั่นจิบาปีตะเสจิน นอกซ้องอ่ะอุเบกขาปารมีปารมีอุเบกขาปารมีอุเบกขาสาปาอะไรที่ชินลัวတော့อ๋อกูတော့ตนายงามเลยชื่อตัวปารมีเสวาเวตะเกชินတော့ดาอจินเลยชินน่ะชื่อดิเดปีตะเสจิน ตุพุทธะติพุทธะဖြစ်ဖို့ရာဘယ်လောက်ထိဖြစ်ခြင်းငယ်ရလဲဆိုတာတိမဖယားတဆူပွင့်ဖို့ရာမလွယ်ပါလားလို့တိမယ်ဖယားတဆူပွင့်ဖို့ဒီလောက်ခက်ခဲပါလားဆိုတာတိမအခုတို့ဗုဒ္ဓသာသနာတော်ကြီးနဲ့ကြုံခွင့်ရနေတာဟာမလွယ်ပါလားဆိုတာဗုဒ္ဓဘာတော်ဒုံလဘောမနှုတ်တတ်တတ်ပါဘောဒုံလဘောဆိုတာတိဖို့ပြောနေတာတဘောပေါက်ကြရဲ့ มาปုံတင်နေကဗုဒ္ဓဘာသာဖြစ်ကနေထွက်ခဲ့ပါเนาะပိသဇေခြင်းဥပ္ပခါဆိုတာပြောဆိုမရလို့ဒေါသနဲ့ပြစ်ထားလိုက်တာပြောတာမဟုတ်ဘူးအဲ့ကောင်တော့ငါငါဆက်ဆံမပြောနဲ့ကွာငါဥပ္ပခါရှုတ်ထားလိုက်ပြီငါပြောစကားနဲ့နားမထောင်ဘူးငါသတင်းစာအမွေပြန်ကြော်ညာလာမင်းတို့မကြောက်ဘူးလားဒါကတော့ငါလာမေးနေရတော့ အဲ့တော့ဥပ္ပခာချင်းနေကြဥပ္ပခာပြုထားလိုက်ပြီတဲ့သတင်းစာအတောင်ပါလို့တယ်အမွေပြချင်းညာလိုက်ပြီအဲ့ဒါဥပ္ပခာမဟုတ်ဘူးဥပ္ပခာဆိုတာလောဘအစွန်းကိုလည်းမရောက်ဘူးဒေါသအစွန်းကိုလည်းမရောက်ဘူးဝမ်းတာတဲ့ဘက်ကိုလည်းမရောက်ဘူးဝမ်းနေတဲ့ဘက်ကိုလည်းမရောက်ဘူးအဲ့ဒီအစွန်းလွတ်ပြီးတော့အလယ်မှာညီမျှနေတဲ့စိတ်ဝမ်းတာခြင်းဝမ်းနေခြင်း ချစ်ချင်းမုန်းခြင်းပြီးတော့လောဘဒေါသအဲ့ဒီအစွန်းတစ်ဖက်ကိုမရောက်ဘဲနဲ့အလဲကောင်းမှညီမျှနေတဲ့စိတ်တက်ကလွယ်ရဲ့လားမလွယ်ဘူးဘုရားတို့ကျုပ်တို့လူလောကကြီးကြည့်လိုက်ပါနော်ချစ်တဲ့လူကိုချစ်တယ်မုန်းတဲ့လူကိုမုန်းတယ်ချစ်ချင်းမုန်းခြင်းရဲ့အလဲကောင်းမှညီမျှနေတဲ့စိတ်တက်ကိုရရှိဖို့ရတော်တော်မလွယ်ဘူး အဲ့ဒါဥပ္ပခာဆိုတာအမျိုးမျိုးစားစားရှိပါတယ်ဥပ္ပခာတစ်လုံးတည်းကိုပဲတကယ်ကျမ်းကမှာလာသမျှကိုရှင်းအများကြီးပဲကဲပါရမီဝင်တပါဆယ်ပါးအဲ့ဒါရိုးရိုးပါရမီရှိသေးတယ်နော်အင်းခြေလက်အင်္ကာအစိတ်ပိုင်းတွေပါစွန့်ကျင်စွန့်ရပါလိမ့်ဒီဆယ်မျိုးကိုဖြစ်ကျင့်အောင်ငါနှလုံးသားတွေပြည့်ဝလာအောင်ဘဝဆက်တိုင်းဖြည့်ရင်းဖြည့်ရင်းနဲ့မျက်လုံးတွေဆုံးချုံရင်ဆုံးချုံသွားပါစေအင်္ကာစိ
ဖြစ်ပြီးတော့မှဒါကိုဖြစ်စေရင်ဥပပါရမီပါပါရမီအဲဥပနဲ့ဥပပါရမီနဲ့တွဲလိုက်ရင်အဲဆယ်မျိုးကနေနှစ်ဆယ်ဖြစ်သွားတယ်အဲ့ဒီဆယ်မျိုးကိုဖြစ်ခြင်းရင်ငါအသက်ပင်ဆုံးရှုံးသွားပါစေငါမန်တရားပေါ်မှာပဲရက်တည်မယ်ငါခန္တီပါရမီဖြစ်ခြင်းပဲတိခဏငါဖျားဖြစ်အောင် ကျိုးစားမယ်လို့ဆုံးဖြတ်ထားတဲ့ဆုံးဖြတ်ချက်ကိုဘယ်တော့မှမပြင်ဘူး
งานยิ่งมันก็จะทำให้ยุติยันปั้นได้ยิ่งไม่ยอมมาเช่นนอกตรงเนี่ยสิ่งที่มันเชื่อผู้เย็นเนี่ยวิริยะไอ้ปารมีดีไอ้ทำให้ยุติยันยังเอาจูซ่าอาชูยันเนี่ยงานวุ่นพันซาเรมินซีเจนีมินซีเจนีมองมาไม่ตั้งช่วยยันเนี่ยงานวุ่นพันซาทารุไม่เอาดีอายุเนี่ยสวยสมบูรณ์เนี่ยงานสิ่งที่ก็ล้มยาวงานยิ่งทำให้ตัวเนี่ยขำมาปารมีดีกัน ไปได้ดีเอราดีที่เอาพี่บีมาพยายามพี่ดับยาดับบ่เปล่าเลยนะไอ้ปารมีไอ้ลุยยิ่งไม่อยากตัวเรียกขามาโลบะพี่เสียเนี่ยตุ้ยเลยไม่ต้องโลบุโอเคโดดตาพี่เสียเนี่ยตุ้ยเลยไม่ต้องโลบุยิ่งไม่ได้สิ่งใดเนี่ยเอรีปั้นได้ยาวตัวไหนนะ ปารมีเสวาเอราพี่จีนแต่เป็นส่วนอาบาสีส่วนแต่เนี่ยยิ่งไปรู้ที่ปารมีเสวาพี่ยิ่งปรมัตถ์ปารมีโยโย่ปารมีเอออุปปารมีเอปรมัตถ์ปารมีปารมีเสวาโอเจเชลัยโตตรงเจเชวาเลยพยายามแต่สุดแต่สุดพี่ผู้บังคับทะเลสุราเปียบยานเลยละปารมีเสวาอภิญญาเนี่ยตรงเจส่วนยิ่งงาบา ส่วนยิ่งงาบาตุ้มยานีมาส่วนไหนนารีกูส่วนลดไหนเนี่ยสิทธิ์ดีปีวะลามาพยาธิสูบไปมาเลยแต่พอเปล่าอย่างนั้นเดี๋ยวเราจะดูกูโกงเงินเลยกรมาพูดจ้ะเนี่ยสวาพยาเอราดีพิจิงเกียรติฮะถ้าน้าบริษัทก็ที่เรื่องอุตสาห์เมื่อที่เรื่องส่งไปเขียนเลย แต่ยานหลังก็หลังโมยาเปล่าส่งลูกอะไรสุดาเส้นซ่ามาส่งไหนเดียร์หลังนั่นลูกไม่เอาอยากรู้เลยส่งไหนมาอาณาเล่ส่งไหนมาที่ไหนเล่ส่งไหนมาน้ำเจ้าจามุรีเล่ส่งไหนมาปลอกจะตาวุ่นลูกเลยสุดาทุกพยาหาปลอกจะตาเกิดเลยสุดาจารีมันดีเย็นจีนอยู่ไหนมาบลาปิดตาเจียง บูดาบาดาเวนปิตาบูไอ้สิ่งนี้อุจจาระส่งอะไรไปปีรอปุ๊บตาบริสตาตาตาตมีดีลาบีอัลลูคันเลยดูเลยอะไรเวโคตันตรามีจังจูฮอบีดาบะเอาเช่นยังหนุ่มเว็บมาฮอบีบาบีส่งลงในลูดาสุดท้ายปูน่าตาตาเนี่ยจะไปจูบจูบลาอัลลูคันน่ะต้องยังละเฮียรู้ตาตมีดี จอมพิวใครหมดลูกใครเป็นลูกแม่เนี่ยเป็นลูกแม่เนี่ยตาในลายพงมาวะมาเอล่ะตกแต่งไปเลยปริยาปริศาก็ชิลูอยู่ท่าในมียาเลยลูกข้าแม่ลูลาลูเรียรับยาลูเอว่ามาล่ะมีลูกสิงสิงจีระดงมขันในบ่อนเฮ้ยฮะปาชีปาชีสุรุ อ๋อเอามายาที่ด่าจีจูกะด่าที่มายาจีนี่อะไรลูกเก๋ลุยเอล่ะเอ้าส่งเลยด่าเวไม่ได้มีเบี้ยวเดี๋ยวจะมีอ่ะพูน้าส่งละลูกขนาดเดี๋ยวจะมีมันไม่ได้บ่าวส่งหน้าเบ้เนาะแต่หน้าบริษัทก็ปูด้าบริษัทก็ปริยาบริษัทก็ตีวีเมนีบัวมาเมียลุงลูจีนี่ตัวเมียลุงทูดูด่าเบ้ ยงเมียบัวมาแต่กูว่ามันรู้ละแต่ส่งไปเรามันรู้ละส่งยังยี่เป็นอะไรบ้างเอราดีส่งลุ่นในมาพยายามจะสูบเชิดเดียวปูด้าจองยี่พี่อันนี้ละปีตาเจียงปูด้าจองมาไม่ดีเว้ยเนี่ยเป็นลูกปูด้าบัตรเวฟเชื่อมาเลยมาปูนี่เนี่ยก็ปูด้าบัตรเรียมยานดี แต่ว่าเปล่าเหรอตามบูมามติเย่สังชาวมาเลยมาตีบ่าวแล้วจังตะเกียบปุระบาลามันปีตาเด็ดกันตะกันมาดิพิสุยเจียงลูกตาเป็นมันในชาติเบี้ยวเลยละปารมีเสวะบิยาเพียงตรงเส้นส่วนยี่ห้าวะสิริยาตูมาสระโลกัตถะสิริยาญาตถะสิริยาปุระตถะสิริยา พยายามเชื่อใจเอริอาจารย์เอาหนีพิจิตรยาลาลิบตินชีเนกบาดดีเนตุมีราบัวกันสัตย์สงลบชีจีระวัดอันตรามีบัวจารุปารมีพีระเวปารมีเดโอพี่
Eri bhaga ni, vatantara bhaga sutiro tutira nabhima, tita kitu nata pshate. Panata. Nasi dengo, ay nata bhaane khansan ni dhumpa. Parmi halatjevi, phyapshapo chingale. Tane viro sora saja, wala taitataonga nabhyamari, la yaupiro matauma mula. Tonglu shimpen chunche jindonguen saja wala. Saja wala, taitataonga. Nabya mare la yao tau manja lo. Kapila wa kishin bhyan tau dhotana ya tau niya santha. Mi vaya tivi maha maya ya vama badi dhandi mayuge vula. Tolu shimben chonche jindam kwen sacha wala. Nabya maru niya yun su tau bambu jao. Yeru nago shun shun su di wazo labi chue mene we. Chamye jibyo tante yodhi nalo nyembo kemago. Mero maya vama paditandi yuge vare. Paditandi yu sela jiro pare mola. Sela le jiyo kapilo jigane. Tuye zhati pshetche diwaraha tanki. Tuayau lure sanda maha maya pshetche. Bando bayan tau dhodana lo pyo pya lo akhana ne mingan mena ne sen piro in sen piro po la. Eri kapilo ne diwaraha tenki na kuye jhaga. Lombani ta mo injendo ma paya alau ma pwage ula. Dandi yuga se la jado ma dhagre chao se se chunga song la bhi tau jani uwe. Bene ma. Chamye song si long bhi ni nai mahi lai su. Phwaro mo di nalu aumyo lama go. Phwage na. Eda. Paya alau. Mwe phara tau jane mo la. Tau jane mo lo name palo pe lai la. Ti jatha. Tidjattha chure namaya adhibhika. Tabba lokattha tidhi karatta tidjattha janga pyole. Era honeroa shvetante payatwa puro. Aima piparabhaiti tuire. Piparabhaiti tuiro aima pachirayo era tuire. Paudhavini le tuire, abhidhamari le tuire. Takkevo seishishin kanyane yethara. Tapa loka tha tidi karata tida tha. Loka dunabhyama tatwari ye acho siwa go pimyao aumyansi nainzwan shite menda molo namibalu pila. Tida tha menda mwipa ke babi. Pudu me achinli achinli. Payama pyekhe ma pichin ale paramiri ha palau. Nyimyate siddha shima dhilanyangu shaudu yadale sura tizi chandu. Pita zijin Buddha Bhadawin. Ma pungi niya Buddha Bhadawin. Singha dhela jama pshimi. Maya nabita ji. Aima. Kuruwana indiya ka tira taime li. Birento mojjwane. Pounari. Pore li. Bhayene ale pounari tait akura. Ubya. Tai agoro ayma name jore pounare ako kho. Kho bhi ayta naiwe zene thok. Thok bhiro di mendali lakana patsi. So ayma lakana pakhaine mula. Lakana pakhaine dhokyo pounare lana chao thong bhiare mula. Lu loka lu bhauma liyin. Liyun longo osore sajame phyam. Lu bhaum son phabhi yahan bhaum teyeno payasinze. Ikan pshime, na kwa hore mola. Eri ma, gondi nya yunwe, po naga do, lete chong ne thong bhi moho gu paya po pshime. Dilo se lekhana daya shikwe to ne, piso ne, po kan shikhe, yau jam yuha, lupo ma pyo gu. Ikan mokcha, to twe pero, yahan wo pero, paya sinze, pshili me. Se jamin le, pshinai ne.
Payale, Pinai Nelu, Nakwa Hore, Bonaga, the Usu. John Jane, Kondena, Yunwe, Bonagaro, Pave Pima, Payave Pime, Dija Hore. Payapido, Pare Miamido, Dotra Male, Namajibanava. Atan Nasa Konema, Namajiliva to Duna today, ha, era in Miamido Fame. Dija Hore. အဲ့တော့သူ့အဖေသုဒ္ဓေါရဏခင်ဗျားတို့နည်းနည်းလေးကိုရင်းစာကြည့်လိုက်ပေါ့လောကီနဲ့လောကုတ္တရာမိဘတွေကသာသမိဘယ်လန်းအားပေးတာများတယ်လဲပြောဘုန်းကြီးဖြစ်ဖို့နဲ့ဒေါက်တာဖြစ်ဖို့ဆိုလို့ရှိရင်ဘယ်လန်းအားပေးတာများတယ်လဲပြောဒါဘယ်သုဒ္ဓေါရဏလဲလူသားတွေကလူသားဆိုတော့သူ့သားဖယားမဖြစ်စေချင်ဘူးတော်မထွက်စေချင်သေးဘူးတာကီဝင်မျိုးဟာ လေးကျွန်းလုံးကိုအုပ်ဆိုးတဲ့စัจ နန်းတွင်နေမှာအွယ်ရောက်လာပြန်တော့လေအဲ့မှာရတောသရာနဲ့လက်ဆက်ချင်းများပေးပြီးတော့မှမောင်းမမိတ္တန်ချွေရံမောင်းများစွာနဲ့ရံမသူ့ဘသူ့ရံမချွေနန်းဆောင်ဘယ်နှဆောင်လဲသုံးဆောင်ချွေနန်းဆောင်ဘယ်နှဆောင်လုံးသုံးဆောင်ဆိုတာကရာတိဥရကလည်းဘယ်နှမျိုးရှိလဲနှွေရဲမိုးရဲဆောင်းရဲနှွေရာတိမှာဆံမြန်းတဲ့ဆောင်ကတဆောင်မိုးရာတိမှာဆံမြန်းတဲ့ဆောင်က ဆောင်းသူ့ရာဒီဥနဲ့သူကိုက်ညီတဲ့ရွှေနန်းဆောင်သုံးဆောင်မှာမောင်းမမိတ္တန်တွေနဲ့တီးမှုတ်ကခုံးပြီးတော့မှမိရောပျော်မွေ့တယ်တော်မထွက်နိုင်အောင်ဖန်တီးထားတာဘသူတို့အဖေဘသူတို့ပိသဇေခြင်းဘုရားဘာသာဝင်ဆိုဗုဒ္ဓအကြောင်းဘယ်လောက်သိတော့ဆိုတာအခုမေးခွန်းလေးတွေထုတ်ထုတ်ကြည့်နေတာအဖေဘသူတို့ တော့ဒေါရနာတိသူ့တားကိုလောကီလန်းနဲ့လောကုတ္တရာလန်းဘယ်လန်းလိုက်စီခြင်းကဲ့တလေတို့ပြည့်တဲ့ကြည့်ရောဟောဒီတိုင်းပဲပြောင်းလိုက်ကြတော့ပြောင်းလိုက်ကြတော့ပါရမီရှိတယ်သူကတော့ဖြစ်အိုးဖြစ်လာတာပဲမှန်ရလားကျမ်းပန်ဖြစ်လာတာအဲ့ဒါကြောင့်မိဘတွေကကိုယ်သားသမီးတွေကိုပါရမီဓာတ်ခံကြည့်ပါကိုယ်သားသမီးဟာဘယ်ဘက်မှာအာတန်တလေတို့ဘယ်ဘက်မှာမြေတောင်မြောက်ပေးရမလဲ ဆိုတာညံနဲ့ကြည့်တတ်ဖို့မလိုဘူးလားချစ်တတ်ဖို့လိုပါသည်နော်မချစ်တတ်ရင်တော့နှစ်ရာရောက်မယ်နော်သဘောပေါက်ကြရဲ့လားအဲ့ဒီမှာဘယ်လိုပင်တားဆီးထားကြတော့လဲအသက်26ခုနှစ်အရွယ်ရောက်16နှစ်သားကနေရတော်တရာနဲ့လက်ဆက်ချင်းများမင်းစီစဉ်ခံစားတာ73နှစ်ကြာသွားတယ်ဗျာဘယ်နှစ်ကြာ16နှစ်73နှစ်ပေါင်းတော့ ကနန်ပဲနေတယ်လားအောင်းပဲမနေနဲ့အောင်နှလုံးရောဂါလည်းတစ်တိုင်းတစ်ပြည်လုံးရတယ်ဥလိုကိုမရတော့နှစ်ကိုထိုးခြင်းထိုးမထိုးခြင်းတွေမပေါ့ရင်တော့ဘုန်းကြီးမေတ္တာမပို့နဲ့တက်တော်ဘလောက်တော့နှစ်ဆင်းနဲ့ကိုနှစ်အရွယ်ရောက်တော့ဥယင်ကစားသွားရင်ပထမဆုံးမြင်ရတဲ့နမိတ်နတ်တရားကိုပြလူအိုးမပြဘူးလားဖို့ဖောက်ဦးတွေမြင်ဘူးကြလား မြင်ဘူးလားတိတ်တထကမမြင်ဘူးမမြင်ဘူးအောင်ဘယ်သူကလှုပ်ထားလဲအဖေသောတော်ရဏလှုပ်ထားတယ်တော့ထွက်ပါဆိုလို့အခုမမြင်မြင်အောင်ပြပြီနဲ့တရားယထာတွင်ဟိုတောင်ဝေးထောက်ပြီးခါကုန်းကုန်းနဲ့သဘင်ထဲလဲဖြူလို့ဝေရနေထဲလဲတွန့်လိုက်လို့အဲ့ဒါဘာခေါ်တော့ဘာခေါ်တော့အလူအိုလို့ခေါ်ပါတယ်မင်းသားဟာကျွန်ုပ်တို့လဲအိုအောင်မလား มวยละเรตัตวะเรหาบาผิดละเรโอ้ว่ามาบาเรซอซ้อชวยเรเปลี่ยนตัวเรตันเวก็ญั่นผิดเดบาผิดเดต้อบี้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 อู้หยังไม่เปลี่ยนเนาะอู้กะซาเจนเนาะอู้นั้นดอเปลี่ยนมองนั้นดอเปลี่ยนมองแค่เรจะรู้ดูโอเรียนบุได้มุล่ะจี้เวก็ได้ทันเวก็ได้เป็นนะคายะ
ตังเวกก็รอเวยอจี้เวกแล้วไม่อยากตังเวกก็แล้วไม่อยากนี้บาเรนิพพานเนี่ยเอ้อน่ะนอกตะคาลีลาละชื่อรออุ๊ยเองตะคาถั่วเปลี่ยนตู่โอตูนาตูดิยะฮะนอกต้งละละชื่อรอตะคาถั่วตาดูโอพี่รอบาเปียยอกานิเสกขันเนี่ยละลูนาโอเปียฮะเยถาดิโหราบาเลยหัวบาเลยบาขอรอ ลูนาบาเมนดาหาจนกูเลยนายเอามาลาเดจำมาจีนหาไปมาซ้อมเมนาจีนมาซ้อมเมอะกูจำมานี่โลฮ้อนายเดเรยะหุบล่ะเอ้ไม่จำมาไปฮ้อนายบ่มาโตแต่แม้ติเชิงๆมาတော့โยคะตะမျိုးမျိုးอ่ะဝင်กูဝင်ลามาเวดิขานะกุสรอนาโยคะนี่อเมียนนี่เลยไอ้นี้โลพระยาฮ้อชื่อเด ตรุนี่แหละไอ้ตรุอ่ะฉิ่งตันลามาเว้ยลายังแค่ตรุเล็กขันหมดเปลี่ยนท่าจ้ะนะเปลี่ยนท่าจ้ะไอ้จ้ามาเตียไม่ศีลสู่อ่ะတော့ง่อหมอผิดอ่ะเนาะสิทธิ์ตะดีจ้าพี่แล้วง่อกูติดท่าจ้าเดเจซูไม่ตีเดหาเดนะผิดก่อเตียเลยหมาไปแล้วหนีกูโตไม่ผิดพูล่ะอ๋ออะล่ะ หลีเผ็ดไปแล้วเนี่ยนาตาชื่อไอ้อะไรเล่นตั้วไปตั้วไปโจติเปลี่ยนสินท่าจ้ะโหมาซ้อช่วยเนี่ยเปลี่ยนตั้วได้ตันเวกก็อย่างชาตั้วไปอู้ยังไม่กระซ่าหรอกกูนั่นดอแน่เปลี่ยนนั่นดอแน่เปลี่ยนหลูโอเลยตั้วไปหลูนาเลยกูแค่รอหลูนาเมียนกูล่ะอ๋อซี้อ๋อยาพูล่ะหลูมามาเมยพูล่ะตันเวกก็ดิจี้เวกก็ดิคณคายะนี้บาเลยนิพพานเนี่ย อุ้ยเนี่ยตะขาไอ้เลยสายน้ำบัวสายเต้นเนี่ยมันโซยมาสายเต้นเนี่ยไอ้ลูกเสร็จเสร็จยาป้อสกายก็ยินดีเด็ดตะขายิเสี่ยวเด็ดตัวเมียตัวเมียตัวตุ้บเบี้ยกะลายตุ้บเบี้ยกะลายกะลายอ่ะตัวเชนี่โซ่เลยไอ้หมอเอาทีเจียนไปเถอะแต่ตะขาตะขาเนาะคุยคุยอ่ะตะขาตะขาได้ชัวร์มันเนี้ยกูตุ้อ้าทุ่มเลยเบี้ย เมียนาเลยนี่โหกล้ามาถ่ายเนี่ยจุกก็ไอ้กล้าจี้ลุมะมาก็ดีแบบกระเดียนลุมะมาลาเมราโหโซ่เลยละลุมะมาจี้ตุเนี่ยหนีจี้อืมงาแล้วดีโลผิดไหนล่ะเว้ยไอ้ลุเมียนโยคะเวทนานิเสกคันได้เฉยตุเบ้นน่ะมาตุสนีเดียวตะตาตะมี้เดียวไหว้โลไปบาลุไปไหนโหป้ามาลุไปไหนโหตุสกามไม่เปล่าไหนโหกูไม่ล่ะ ไอ้ไอ้เฉยมาเลยวิปัตตนาเตียดาจูจูตินตินปี้ๆเปียอ้าทุ่มท้ายอ่ะอ้ากูอย่ามาชื่อหรอกบะลောက်ยาโลเมียนเนี่ยดูชื่อเปียบะลောက်อานาชื่อเนี่ยดูชื่อเปียเตมินเนี่ยเตียหยองซ้องสิกขึ้นอ่ะพี่เฮ้ยส่วนเมียนน่ะเลยเงินร้อดาเว้ยเตียอ้ากูเสียไม่ชื่อยังไม่ชื่อดลောက်เมียนน่ะเงินเงินเตียมั้ยเตียชาไม่ท้ายยังบะโลเตียมั้ยตะบอปอกใจล่ะ อะไรจะเอาอากูเสียจูตินชาลุตรีปี้เก๋ว่ะพี่อติปี้เก๋ว่ะพี่เนาะอุเซนโลวิปัตตนาจำมาโตขွင့်ตาโตลุ่นไหนโตตินๆยินปี้ๆยินอัธุ่นไหนโตโกเตกันนี่อากูหลอกอ๋อลุ่ถาโกกูตะลาเตียสกั้นสรอะดิอุเซนโลตะนิดแท้ตะนิดโยคีโตโตลักขันไปพ่นไปซีเซนนี่ชื่อบา กูลาแม่เนี่ยตัวก็รอยอกิต้งเสร็จแล้วอลนซงง้าเสร็จตอบีนอกจากอป้องว่าก็ซ้อมเอ้าบล่ะตะลายี้ไม่จ้วยไหนได้ปูเลยจ้วยไหนตะหลอกเออตาวนอยู่ไหนตะหลอกกูโตๆไปแล้วตะละเตียสกันปีๆเลยลุบไปปูอุเซนโตทุกข์เย็นๆต่อยาจ้องมาเนาะเออตะชู่ก็เลยผิดตะโลณีบาแม้เพียผิดตะโลซ้าบาแม้เพียเนี่ยชอบตัวชอบจักตาป้อดาใบแม้ตาวนอยู่ยินตาวนฉิมากองเลยหุล่ะ ปีปีเมียเดียวชอบดูเลยปกปุ๋ยก้าวหน้าတော့โห90จ้อ90งาเนี่ยเอ่อ60จ้อลาไปคนละเซเว่นเน้นลาไปสู่ยายลาไปเน่ลาไปไอ้จ้าတော့ไม่ทายนายတော့ဘူးဟုတ်လားစင်းညာရှောက်ပြန်တော့လဲတုံတုံချီချီရွယ်ကြမှာဆိုတော့အသေးစိတ်မမှတ်နိုင်တော့ဘူးကြွားကြိုက်ကြွားတယ်လမ်းနဲ့ခြားတယ်ထီတယ်ဖီတယ်အပြောတယ်မာတယ်တီတယ် อาเตยใส่ป้าบ่เอาไล่มาหยังโหฟ้ารู้แลกုံบ่มาเว้ยอาจารย์ตรุจะတော့เบลุไปอ่ะซอเบลั้นไก่เบลั้นเน
ญาลังไก่ญาลังเนี่ยเบลังเนี่ยญาลังเนี่ยเอ้ดาบ่ยเนี่ยชิรอกเลยฉ่อถี่เด้ถี่ไก่ถี่เด้ตีเด้เอลุเลยมั่นเนี่ยโหคัดเจ๊ๆมาคันยะเด้โอ้ตั้วมาတော့မလုံနိုင်တော့ဘူးသဘောပေါက်ကြလားအာကိုစရာကြိုတင်ရှာပြသဘောပေါက်ကြရဲ့လားအဲအဲ့တော့ဥစဉ်စဉ်းစားတယ်ဟာငါဆိုသူ့နေရာမှာဆိုရင်ငါခံနိုင်ရရှိမလား တိမင်းနဲ့တော့သူစစ်ခင်းနေရပြီလူအလဲအသက်တစ်ခါရှုဖို့မနဲ့ကြိုးစားတယ်ကို့မှာတော့ဒီလိုယောဂါမဖြစ်နိုင်ဘူးလားဖြစ်နိုင်လားအဲအာကိုစရာကြိုးရှာမထားလို့ရတော့အဲ့ချိန်မှာအမေကေပါဖေသရောင်းသားလုတ်ကုန်ပါတဘောပေါက်လားဘလောက်ရာလို့ရှိရင်ဘလောက်အာနာရှင်ကြီးဖြစ်နေတယ်အဲ့ချိန်ဘလောက်တတ်သိရှိတဲ့သူဖြစ်ဖြစ်မျက်နှာငယ်ငယ်တရားတယ်ဘာရှာမထားလို့ အဲ့ဒါစဉ်းစားဟိုမှာဖခင်အလောင်းကတော့မြင်ပုံရင်းကပေးတယ်ကြီးအဲ့လိုမတူဘူးခင်ဗျားတို့ကြွလို့လဲလူအိုလူနာတွေမြင်နေတာပဲဖခင်အလောင်းလည်းကိုမြင်တာပဲအတွေးတွေတွေ့ရလားတူဘူးနောက်ဆုံးတစ်ခေါက်ကြနောက်တစ်ခေါက်ကြလူတွေတွေ့တယ်မလားလူတွေသူမှမမြင်ဘူးပဲခင်ဗျားတို့ကတော့မြင်ဘူးတယ်မလားသူကတော့မမြင်ဘူးတော့ရထားတွေပေးတယ်အဲ့ဒါဘာခေါ်တော့အဲ့ဒါလူတွေခေါ်ပါတယ်ဟာကျွန်တော်တို့လ
यरिया खेलो याला आकोजया यरिया खेलो भैया वो पीना जा हो बोला हाँ उये मगसाजे नो वो नन्हे प्यामो नन्हे जो छोड़े प्यामे तंगवेगा ना पिता ना सों तकाऊ चारो यहाँ न मैं टूटे मोला यहाँ न मैं टूटे पचमा करे तो सेजाने भी ऊरे दबो नारे दबो तीरे दबो री टूट गया ही मोला लोकायी माँ प्यूसी हैं अमेशी हैं अमेशी हैं अन्नेशी हैं अरे ऊरे नारे तीरे दबो शी हैं मऊया मनाया मते याद बोले शिकोशिया लोकायी ते लोका लो माँ ऊले नाले तीले ने ठी तटवारी ऊजे नाजे तीजे निश्चय खाने यारा म हाँ वो ना ती दुखा ही है तलो का लो ये दुखा ही वाला ताऊ मिये नहीं तो ती दुखा ही है लो आऊँगा यो मेलो मियाँ यागो टू आऊँ शामे पाटू आऊँ शामे वो ना ती दुखा लो या लांगो आये शामे शापीलो शे ये चौथे दिन तड़वा मन में वो ना ती लो या निकाल तोड़े लांगा प्यामे जी इतने बेपार मिफ़ी करा मोला ऐरे माँ ना सो यहाँ न मिले मियो ते या आचो पोया यहाँ बावा कौनसों में सोपेरो पावो द्वारा रो अदे बहने ने मारो ऐरे चेंटु तारो याहूला ले मुइफ़ा काजा भिया पैदा किया मुइफ़ा काजा शीरे न्याजी तकां न्याजी तकां तो ठहर गा अदे बहने मामा पामिया म्याव तो सच्चा ने ये पियोनु ने नहीं दोंगे श्वेनं दिम्यां बिले सदोंने लिए पोंदे लिए लुसंडो मुयु ये मुनु पियोने से कुवे लिम्यु नम्बी नब्या हे जंग श्वेसे ने न्योदं विपोगा वाजुला भी जामे ने वे चम्ये यगों तो ये लोंडी सोम्यां पिये हमारो अत बहने में तोड़ खेला तगाव यह छह माह बेदा जीरो ये कहने का मियांसी भी साना अमने अनोमा तंगकं तो लंगे भाभी तोड़ खाली विपाक आता तांतां योजन लीने चाची लते कलिलिया हाँ क्यों यारो ये तो ये ले माँबो माँ कांडी चा ए ये तो राले ए प्यो तोड़ खाली चाची ले रो लच्छी भी दे रे तो आप भी पूरे जेने से खली रो पिलाई दे रे बुधुसे ले ताताओं पारमी ये निरे प्याप से मैं नौटों बोवा तायों से चूहा ब्लॉक जेने ले स्वर संसाची पे तो ठहर मार्शल हो गए सनी में आशुरे तायों से चूट छोंगा ले तासुरे तायों से चूहा गनलों दागो चूलो ये लावी ओ तो आप कोई चीला है ये तो रंडो बाय सीज़न पे में ऐरे मातू तो ठोक खेवा भी
Pita-se-jin. Pouja-bada-wen-sa. Phaya-jong, the lao-do-ti-ma-shima-bo. Totra-khe-viro. Anoma-tong-kama-yahan-wo-khe-re-mo-la. Kari-gara-jama-ji-ro-lu-dan-e-pika-shipari-bari-cha-lai-to. No? Oh-da-da-khe-bong-ro-poy-ri. Oh-da-go-ri. Phwa-re-che-ma-jama-mi-ni-ri-a-la-ya-pira-shwe-ko-yena-khana-ri-pata-cha-lai-ho. Khe-ya-ro-a-chin-jok-li-ti-si-jin-lo. तो प्यार हाँ भेलो सोला तीमा पूरा बारावें पिता मापो मायला ऐवा जोटवे लापिरो उरुवेला टोम्यांगी रे मा तीना लीगों ये लीगा उरुवेला टोम्यांगी रे मा वो बुक्ता कोला ला सोला ले प्यार पुएनो मेरे प्यार पुएनो मारे हे ने सो लूरे रे मा कोला ला पियन कोला ला जो होरुंग रे शीरे ब्या पूरा कोला ला ऐरो तू ले प्याप चीज़ ना ले प्याप चीज़ प्याप चीज़ में चेने चेने दू दू गंगा हु या चेने जरा दिखे अरे उरु वेला तोजी रे मार ओ बिंसान ते पाप चेन सोला शे ओ शे ले मीबोंगी ना कले मीबोंगी निखिल जाऊँ ना मी बी ले मीबो न्याबा कले मीबो अपन ने अपुलो ऐ अपुंगामियो ने खाना को शुभ ऐलो सोया उठे चेंज नहीं आले ऐलो इंडिया में तिक्के सारा दुनिया में ऐलो कांगो मावा चेंज हुई थी वो तिक्को हाउटे ना में तिक्को हाउटे ना बेसबे की आ उरु साले ऐ चेंजी रे थे मापा कांबा पीटा ने चेंगो मां चेंजी रे थे मां बेसबे की आ उ मबाउला पागला पारे ब्रह्मा दुरु उरु विला तो मां प्या अलां प्या पीटा ने कालाने के न्यू लिंचे चीज़ वाले, चूसा बिरो तुम्हें पेमां के कैसा चेमारे सुरे नीरी सो आंकिए, बेटा सो आंकिए, ना सो पेबियो ये ली डिज़ोन साब बिरो चें, काम बारे चें ले अकों चें, रूटा मने चें नहीं गए रे चें, डोकरा स्त्रीया बने ने चें, छावने जा रे, ना सो सागो में सारो ना तो अत्यंशुरे आप अच्छा ये जी प्यापसे मलालो तबे न्यूडा न्यान या मलालो आलोंगा पेमान कांबी चेनाई मारे सुरे लूरी आलोंडे मा तू चे पेमान कांबी चेनाई दे दूते या मा मशीरो दी थी चेने ना तो जेन्यान लामा ले जा रे बिया तेरी ले ले तो आ रे बिया प्यापसे ये ला तबे युद्ध न्यान या ये ला मयारो पिन्या पार मिले दें जिन्हें गवार दें चिला रे प्यालों में प्याले में दों तबे निवा मला तल्लाव पिम्यें ठनं चेलो तबे युद्ध न्यान या प्याप्य में सोये आचे पिम्यें ठनं चेने दुत्याओ मा मशीरो एकां मोचा ताहा प्याप्य चाऊं लंसे महु ऐरी के केपे मालो सोयाउ नंदू मा मामा बीता चुया ने प्योपा बियो नीलागे रे कामा दुखन लीका काम को आयो खंजारे अच्छे ने फेंके बाबे बिंचां काम बारे अता किलोमीटर अच्छे ने फेंके बाबे मिस्सी मा बड़ी बड़ा लंगू लाइटे पहला ऐरी मा प्यानले बियो सोंखां पोंबे रे मोला प्यानले बियो सोंखां पोंबे ले पोंबे ओ गुना แต่สวัสดีงาอูแต่เล่าที่ยิ่งยิ่งฉันนั้นเจ้าหน้าร้องพยายามเชื่อผู้อากูเล่าบอกสงครามซานิบีเปรอมาพยายามเชื่อมาบูดอกเกตุตัวจะสู้สุพยาจะบาร์เรชันทากีบาร์เรียอืมอะไรที่มีกราวน์ดอสิตรงงาอยากช่วยตัวเรมุลาแต่ยาอุนลาบุมโยลินเจลเลชอบีช่วยตัวเรถ้าจะเอาเกี่ยวละลูเรียกูที่เป้ทูรุสานันยังเจ็บใจเลย ทำไมลีดีสองเมษาละกูเป็นเนี่ยเอาหน้าเยทองกูระมีทองกูระเลยอันนั้นทูรุสันน่ะบาลายเนี่ยเลี้ยงใจจุดรบเนี่ยมาบีอัตโนโลยดูเพี้ยนเลยเอรัมมาบูนเนเนกาบูราบาดาริมยานิลูบาลูบูราบาดาริมยานิลู पिता देजें तारे तीजा मापो ऐडी किकरेगा खाऊ मारे अच्छे गो चेंटी के जा रहा
Payaga tapi juga niem, ya jauh mahulu sotakera mula. Mare lambu payah sotakera iu guti, erali lupa ni, tinggi jarume, tinggi jarume. Leja kanja po, tesun sahade, caca lagi de, tesun sahade, cabula, tesun sahade, erah, teh kaya lu teh, teh sahade lu dubar, cabula. Ukuran le, masabu, sahaja lu lihat dia umma. Enak tesun sahaja, so kami ada yola, yola. Enak yone lu a yone debya, bawa ownya debya, owno linkanya bobya, leben paralidi. Dawe, dawe, bema buru resu tua unlekja, bema buar resu tua unlekja. Buru ga, enak, dicen, ne. ถ้าเกิดสิใครเนี่ยได้จ้าลาลาเนี่ยโตที่รู้ว่าอย่างไรเนี่ยดีดีเจราเนี่ยโตเฮ้ยพยายามดีเจียอะไรเจียถ้าปนัดเต้นออกมาลูถ้าปนัดเต้นออกมาลูสุดหรอปีนี้มาปาร์ตี้ทรานเนี่ยกูน่ะมาปูนี่เนี่ยปูระบาดอะไรเนี่ยตัวช่องเอาละปาร์ตี้สั่งจุลีช่องถ้าปนัดออกมาลี แต่ว่าพ่อเวลาพ่อตาอินเนี่ยเลี้ยงซานี่อายุสวามาเป็นแต่ไหนดูแต่ตัวนี้ลาลาว่าอันเดียร์ลูกตาโมโหผู้ก็มาเราสิว่าลูกเราก็คนเลวเลยพ่อพี่เราปูระพยาตาตาเราคู่ร้องลูกตาเลยมันลูกกองดังข้ามเลยไม่ยอมสั่งจีมาเตะเงินสั่งจีไอ้ลูกเรียกว่าหามาเจ้าเปลี่ยวมาบัวนี่ก็มาลาวยองยาลาไอ้ลูกเลี้ยงซานี่จ้าเราขยันเราเลี้ยงข้างเนี่ยลูกเราโบบะ ไปเราไอ้ทุกเรื่องทุกอย่างโอ้โหเราไปเอามาไม่ได้แต่ว่าบอกใจละเข้ามาเรื่องจริงๆส่วนยาวเด็กจริงๆก็พยายามมันเนี่ยลูกชอบเกิดละมาเรื่องลูกส่งเกิดละอัตตาคิลมัตตาดูโยกะส่งเอร่าไม่ใช่แบบนี้แบบนั้นก็ยังบีมันกังงันดีย่ำย่ำตาละลีเจมันลักษณะรูปเปล่าตัวตัวละเปลี่ยนโพลาร์เรียดีลูเนี่ย ตัวกระสีอาเจน่ะเป็นเนี่ยโตช่วยอะไรเป็นเนี่ยก็นั่นแสดงว่าในช่วงเนี่ยบ้านเนาะแต่จ่อตัวเส้นเนี่ยงานเนี่ยมาเต็มเกรดเลยอะตัวกูเนี่ยปอกกระสุนลับดีนี่เป็นนี่วะเลยกระสุนลับดีนี่มันเนี่ยโซ่ด้วยไอ้ผู้รู้เวลาตัวอย่างนี้ตีนั่นนี่กงอยู่นี่กงอยู่อะไรช่องทางเว้ยมันลุก ช่วงงานเว้ยมันเลยโซดีละเนี่ยไอ้ย้าเว้ยปีนยาวมินิปยาวมินิอายุก็ติดของจีเลยปีนี้ไอ้เรื่องเป็นอ้อมตียาชูมันเนี่ยละไปเล่าเนี่ยแล้วขณะก่อนเลยจีเนี่ยเด็กเตียนลงตัวเนี่ยเนี่ยรอพี่เจนรอไอ้ดียาวมินิโก้กระสุนลับอินเดียเนี่ยเส้นเนี่ยเส้นลายยาวไปรอแต่ติดแต่ช่วยคนเนี่ยลูกน่ะ เสร็จตาปูโซลิชีเลยไอ้แต่เชื่อจะมีเดียวชีเลยดูรู้เอ้ยโซบุฮะปีตาเจียมอะไรตัวที่มาบอกตู้ซาตากระนั้นโน้ซังโน้สว่าแต่เชนี่ต้องหลงโฉดเลยไม่ละดีรู้แต่เชนจะยาบ่าวไม่ปานเลยมาปานเลยไม่นั่งอะไรยังเพี้ยไม่เพื่อเส้นเนี่ยดีรู้แต่เชนเราอยากจะบ่า เขาก็ยอมมีเอาละอันนั้นจุดเล็กแค่ไหนนี่ถ้าเขาเลยเหี้ยหดยาลีบาลีหอบยาลีไอ้ตุ๊ดจ้าอาม่าเราพยายามเอาแมนตีดูหลักกระดาษมาพูดตัวอภิวเซนบอกว่าจีนยังไม่เนี่ยจีเบ้ตะกุ้งจีเลยยกโซ่สิกุสิอเมร์อาเตียนยกโซ่เมร์อาเตียนยกโซ่เมร์ จะน้อมโยมาโยดูแต่เชิดตาเนี่ยเนี้ยไปหรอตาอู้ยันน้ำเนี้ยพ่อไงเนี่ยเส้นเนี่ยเส้นแต่ตีนั่นช่วยกันเนี่ยโน้กันนะปูโซป้าตาบ้าเมย์ตัวตาสูบปังเงี้ยบาสูบปังเงี้ยแต่ใส่บุรุษว่ามาว่าแต่ที่ตาเดียวเนี่ยเนี้ยไปแต่ตาอู้มวยลุยที่เชียงยาวเดียวเด็กกระสุนลับยินดียาวใจยาวใจลาบีโดมาเฮ้ยไม่เนี่ยเข้ม นุกันนะแต่ที่ไหนช่วยกันเนี่ยปูโซนี่จ้ะแต่ดูตู้ซาตา
हमारा भैया अल्लाह मान तीलो लाभी बुझोरा हो या ला अधें योग दो में चनों में ये ताली अमाइ मैं मो मले मामो दी दी ते पेना मत तू हूला ओमा ओमा सुस सुस कभी आ रहा है लोचा Tu dah dah le, ayo dong ni apa? India tu nak kau sini dah apora, nak tu tikku bayar. Area ni tadi tikku lah, video nak sway sway ni cakap. India kas lara, paya lara tu. Aku paya je ni, hari cek, jih hari cek, baru, aku ni ni nak kau, baru baru baru, baru baru koro. India mana? ดูขมิ้นเลยอภิญญ์ไม่ช่วยเยอะอ้วนหนีดีเนี่ยอภิญญ์นั่งกวนเนี่ยขมิ้นเลยเอ้ยเราโก้กับโจดีอยู่มขันนั่งเอ็ดจีรุปานเลยอยู่มขันนั่งงูงับโจดีเลยเว้ยอะไรเล่ดีจ้าเอ้ยอินเดียจ้าเปียลาลาโรปีตาเจเจ ที่เป็นเราจากเขาคลีบออกมาลิ้นดังเงี้ยกูซีไปแล้วไอ้มาสาวคนนี้ต้องอดทนลูกไก่ลูกนัดมีเดียวไปไปดูดูช่องลูกพาไปอยู่ช่องลูกด้วยจ้ะเพื่อนเราอะไรกูเนี่ยอาปูนี่เนี่ยบูรพาตาดีลิงจินลูกอะไรปีเด็กก็ต้องบุ๋มเด็กเดี๋ยวเมื่อเราตุลาตุลีสองตีอ๋อพงยี่ดีอาปูนี่สามปี พงศ์ยืนอยู่อาศัยอยู่กับพี่ลูกวันนี้เราเลยใส่แล้วว่าเจ้าละเนี่ยแต่โจโจเนี่ยยาตัวนี้สาดิลูกพี่พี่สามีเว้ยมาได้เงี้ยพี่มาลีเสียธรรมะสิพี่ปีเด็กกันมักเว้ยเอาลูกสองสาวเข็นมาดูเรื่อยๆเอ้ยนะช่องอินเดียกลับมาเห็นด่างเงี้ยบอกเต็มไปเลยมีเช่นมีอ่อนเป็นต้องบุกปีเด็กกันต้องบุกลูกไปเลย เนื้อตัวนั้นตัดดีสองเชือกเอ้ยแต่ยูเนื้อตัวนี้ยูน่าเบียบมาปูนินเนก้าบูดาบาดาริมีอันดีดีกันแต่แกเราไม่ได้กันต้องมองสองเชือกแต่ตัวนั้นตัดดีเขาอย่างนั้นแต่ดูเรื่องอีไอ้เนี่ยอะไรเนี่ยนักสวยดีเนาะอเมียนมาใหญ่ชอบกินอะไรจ้าชอบกินอะไรจ้าอเมียนมาดีอะไรอเมียนมาโมกผู้ พุทธบาทาวินตะเกียบปีตาเจียอามังกูอามาลุเลตียาเลอามาโกอามาลุเลตียาเลน้าเลียเลอามาโกส่งบีเบลันเลยพระบาทาวินสอบดูสกันน้าชาพยายามอัดใจอัดโนน้าโทตุมีอากูอเมฮอลากูกูอากูอเมฮอลามีอาชกชาเลตียาวมีอากูบาเลเปลี่ยนบ้านประตูกูมาอามาโกเนอากูลุ ไม่อยากรู้เลยเหรอใครอยากรู้ล่ะยิ่งไล่อากูเลยแต่ใช่ชีจ้าวายมันก็มือสูบเป็นเสียงที่ยิ่งเป็นเสียงที่มีใครนะเพราะเรื่องมีเป็นลูกชายใครนุ่มดีโคตรจะเจ็บโลกนี้จะโลกนี้ยุติมีสิ่งใดสุดท้ายมาพบกันดูจ้าวายมันก็เพี้ยได้น่าจริงแต่หน้ามาบอกช้าจริงแต่ ช้ามาบ่ท่านเรียกว่าพ่อเปียกคู่ไปคนละบางการดีมากองดีฮัลโหลชิชชูน่าดีท่านเรียกว่าพ่อเปียกนะเจ้าเนี่ยมาพิจารณาเจ้าพิจารณาอะไรเนี่ยเนี่ยมาเสียนสาวุโสมาไอ้ข้อพิจารณาข้อพระองค์พิจารณาอะไรยังตัวเท่าตัวเท่าอะไรยังไม่มาวันลงในโชว์ตบบ่พ่อใจละปีตาเสียจริง อากูเลยเหรอพี่อาเรามันตีดูโมกุดูตาสุขไปนะแต่ใจใจตัวตาอุ้งฟ้าเลยสุดก็สู้นะพี่นี่นานแล้วเนี่ยโซโซอาตมาจงมาอย่างยาวตัวเนี่ยตัวเชี่ยวกุดูปัตตาบุปูโซบุยังไม่เอาตัวเชี่ยนี่เลยสุดจงมาโซโซหลานเชี่ยนเชี่ยโมหลานเราไอ้มาพี่อาเราเตรียมจะลงด้วยนะฮ่าฮ่าขัดตุกตุกเองแบบนี้แต่เข้ามาที่นี่จะนอนอยู่มาดูยกุดูเมียโกเทียบีลูกค้ามาลูกต่อเลยเฮ้ แต่ข้ามาเลยมันมีบูบูตัวบูโทรหาบูโทรนี่นะมีบูจันนะเจ้าตัวมีบูด่าเราเฮ้ยโตโกจีจอมทูเลทูเลมูเลมูเลอะไรส่วนมากเขาอยากรู้สิ่งเดียวเลยจ้าลูกเอาละเจ้าก็รู้กุยจวนตอกจันละเช่าจีตอกจันละเปลี่ยนจับเบา แต่ว่าเปล่าเหรอ
เอ้ยเอ้อล่ะเว้ยเปิดตาจิโรไม่อยากได้เนี่ยดิอยากหน่อยตรีทาจ้ะจตุยหาธรรมเว้ยอยากหน่อยโตเนี่ยหลอเสร็จไตตึกไปจตุสาตินนี่ตรงเฉิงพอสาญนาบัวเงยได้เฉิงไอ้เฉิงมาโหนักก้นเสียนสาตรงอ่ะ4ไร่เสร็จดิจုံลุเปล่าล่ะบ่าโกอย่ามากองจองมากองน่ะบ่ากองจองมาเว้ยกองน่ะเราก้องได้เปล่ามาเว้ยมานาเปล่าหยังเอ้สาตรงอ่ะ4ไร่เสร็จดิ อะไรกูจะจีบมาเก่าเว้ยอุตตะคลีรอเปียงจ้าสุดอุตตะเปียงมาอุตตะคลีเปียงไปรอนั่นนั่นอายะเมเด้เวลาบาลีโยบาลูอ่ะมะเลยรู้นั่นนั่นอัดเดสว่าตามาอัลลูมียาบูเด้ตามาอัลลูมียาบูเด้นักกะนาปี้ปี้อายะจ้าเด้ลุกจาเฮ้จกว่าเงยเด้จะมาเสียแล้วไม่ปี้ได้หูไอ้มาลุกไล่จ้าบาลีโยอะคุณน่ะมัดปုံดินเนี่ยพุทธภาษาดิ ลูกจ้าอยู่ลูกจีสุดเลยลูกจีได้ป่าเลยจะบอกป่าวยังล่ะบ้ามากกว่าบ้าตาเจ้ามาตีเลยลูกอยู่เป็นลูกพ่อรับบ้าตาลูกเจ้ามาเลยถ้าเจ้าด่ากูเขาล่ะปีตาเสียจริงอะไรมาแต่นี่ลูกเลยเหรอแต่นี่ลูกพี่เหรอติงงานนี่เหรอบ้าเจ้าตอนนี้ลูกยังต้องนิสัยใจลูกยาราเลยลูกจ้าฮาล จะดูอะไรโหหน่วยยาดีจ้องไปเฉยมาขนาดอยู่อาเปียนาอู้เปียนไว้ตรงนี้เนี่ยจ้าเนี่ยจ้าเนี่ยทุกจ้าฮะตรงนี้ปีก่อนสวัสดิ์ไอ้หน้าซ้อมเนี่ยเลยยาวก่อนหน้าซ้อมเนี่ยปีได้ปีตัวยาวตรงนี้เลยปีตัวบาดเจ็บเลยสิโอ้ตรงนี้ปีตัวยาวหน้าตรงนี้จะเจ๋งลงมาดีเลยฮะลงเฮ้เราจะก็ทำอะไรยาวในวิงาจ้างปีตาเนี่ยเราตุ้ยไปมองเต็มท่าละ อาจารย์ปีดาเนี่ยเราตุ้ยไปเลยไอ้ตรงนี้จะเจ๊งมาตุ้ยไปเลยคุณน่ะมาปุ่งนี่เนี่ยพุทธภาษาดีกูอภิกูเสกโคนี่เลยกูสอนอดีนี่เลยกูปั้นนี่กั้นนี่เลยกูอภิพยาเป็นลูกพยาเลยสุดละบามาไม่ตีเลยไอ้มาปุ่งนี่เนี่ยพุทธภาษาสุดละลูจีสุดละลูจีดีไปฮะลูกข้ามาเลยนับไปลูกพูดเจ้าก็เชื่อเราโมจิโมนะสีเวคคอยเลยเสียงงงนี่โอเคเลยสีเวคคอย ถ้าพี่มันก็เปลี่ยนไปอาม่าใจเองเป็นลูกคิดว่าเลยเอรีลูอาม่ากูอาแม่ที่เนี่ยอาแม่ยูอาแม่อองเปลี่ยนเปลี่ยนบุมาเลยรู้แต่บอกเปล่าล่ะถ้าจะอาม่ากูมามันตีอาม่าอาจารย์ไม่คิดสิเนี่ยซ้อซ้อสิ่งมาอองเปลี่ยนยังไงเปลี่ยนบุตาวงสิ่งเดียวเดียวเปลี่ยนกูเปลี่ยนเปียแต่บอกเปล่าอย่างนั้นไอ้มาเรื่องอะไรไอ้รถจะมาเสียบีบีไอ้รถจะย้ายไปเลยสั่งห่อเลยไป ขอพี่ดอกขึ้นดาวน่ามาหกูตีปีละแต่ยาเวลลุกไม่รู้ตรงเนี้ยแต่ยาเวลลุกไม่รู้ขึ้นดาวน่ามาหกูตีปีละมาโกมีจ้าไอ้เชี่ยมาสีตูเรียนเชี่ยน่าอ้อสูรจ้ะอ้อสูรจ้ะเชี่ยนเดี๋ยวเปล่ามาโกมีเวสวัส เอรามีจ้องกูจ้องจุกะไอ้ตัวเชี่ยน่ะเฮ้ยจ้าเชี่ยชาอะไรจ้ะมาโกมีเวเอรารูจีมาบีดาเรารูจีเรจ้องเอรามาปูนี่เนี่ยบูดาบาดาเรจ้องสุดโอ้ราสูญจิตเดี๋ยวเปล่าเนี่ยรู้ได้ไหมเอรูดีบีบูดาวงชิลูขอดีบีดาบาลุตยาโฮมาลุไอ้หน้าจ้องโฮมา ตัวนี้ย้อนเลยเจ้ามาโอ้โหหงี่เลยเนี่ยตะขาเลยโอ้ลูกค้าเนี่ยวิ่งนับไว้ด้วยนักหนาด้วยกูบอกนะกูกูกลิ้งกับกูว่ากูโอ้ภาษาสงฆ์เจ้าของเลยแต่ย้อนลงมาพี่บอกไอ้กูรู้มากกว่าโม่ของเราไม่ยากเลยทุกข์เลยย้อนไอ้เนี่ยปูรีจ้าลูกเป็นลูกปูตัดเสียตรงลูกมาเลยไม่ยากใจใส่เงินเราไปได้ยี่สิบปงอะไรสร้างลูกเด็กเนี่ยก็เบรียร์ละฮะนักหนาเว้ยเจ้าปูรีจ้า ไอ้เจ้าเดียวห้องแม่เนี่ยเลยเจ้าปูริจ้าปาเกจ้าแล้วเป็นลูกพ่อแต่เสียมาไม่ได้มูปูสั่งสิฉันเลยปูอ่ะมียาเลยไปเลยกันน้าเป็นลูกอะไรสักอาหารเล็กก็แข็งรู้ละบุกงลีเล็กก็แข็งรู้ละอาตาเล่าชีปูริจ้าปามียาเจ้าก็เลยก็กระตุ้ยวิลีน่าเจ้าห้องมาลูกไอ้เราเจ้าสาวตัวเดียวมาพายอะไรลูกกระบะตาดนาบิวเสียรอเชิญเตทีละปีวันตาสุดละ
นั่งเงียบๆตาดนาพิวกับบ่าวตัวดักตาดนาเยาะจักกุจักเกตุเดียกับว่าเสถียรมาบ่งขู่เจนี่เลยตัวนาพิวโลยเนี่ยอะไรตัวนี้ไอ้บ่อ่างอะไรโลกพิวเสียทีอะไรยันดันเป็นเนี่ยตาดนาเปลี่ยนสีเจนโลบ่าเปลี่ยนสีเจนโลโลเอ้ยยันเลยเจ้าจ้าบุราโลโลอีจิตปีกันไหนเมียกูตัวตัวลิลล่าล่ะลิลล่าโลไอ้มาปัตตาจ้าลิงาชาวเนี่ยเนี่ยเชื่อใจตัวอีเดรย์ ตัวเสียรู้อันนั้นเลยยาวๆเสียรู้เมียนาเตเรอูลูแต่ทวีเนี่ยทวีเลยปาตาชาเรียเอ้าเสียรู้ว่าพิวพิวลีเนี่ยตีขันไปรู้ตาดนาพิวเลยบ้าแกเสียรู้เมียนาแต่ทวีเนี่ยทวีเลยเอริปาตาชาเรียส่งลองบุยละเต็งเอาลูกูละเจ้าสักกูละ เสียเลยลูกพี่สิเรียกว่าบ้ามามันลูมันจำบูเรียที่บาดาชาเรียจามาที่ตาดนาเปลี่ยนสีเชิงลูกฮัลโหลตาดนาพิวเรียเอริกับว่าตาดนาพิวเสียรู้จีฮะที่ขันเนี่ยเมียนาจะดูเนี่ยช่วยเราบาลูเนี่ยที่ขันเนี่ยพิวเปล่าอะไรเลยเจ้าว่าพามีเรื่อยเลยเออเส้นสายเลยเขียนรูปจีจ้องยิ่งเขียนรูปอย่างสูบฟังชอบดูท่าละเนาะส่งเลยลองยาเลยดีใจไหมพี่สิเรียกว่าบ้ามามันลูเรื่อยเลยจ้อง ตาดนาพิวเสียรู้จีอ่ะเมียนาจะดูเนี่ยทวีดาที่ขันเนี่ยไม่เอาเลยเออพี่สิเรียกว่าดูนั่นเลยเด็กเมียรู้อยู่อะไรอยู่อะไรเจ้าหน้าจ้องหัวรู้จะดูเนี่ยทวีดาที่ที่ขันไม่รู้ที่ขันไม่ไอ้สิ่งกูไม่ทันเลยเนาะเจ้าเชื่อเขามาพี่พายเล่าตัวละตาทาร์เลยพนังเป่าตัวละพนังเช็ดใจสีตัวละตาทาร์เลยเมียนาจะดูเนี่ยทวีดาที่เจ้าที่ขันบุสมพิษทาร์เลยไอ้หน้าจ้องหัวมาลูกไอ้เราสวยเนี่ยวิจารณ์กูสวยเนี่ย ก็เลี้ยงเลี้ยงซะไปลูกเชื่อเฮ้เจ้าโกยจ้อนเลยโลเลยบีโลเลยบีอะไรที่ที่เราที่เราอยู่เลยเนี่ยมาใหม่ๆเราตู้โกยยังจะว่าป่าเลยตู้รู้เงี้ยเลี้ยงเสร็จแล้วพี่ทารุเสร็จแล้วพี่คือจะมาช่วยเงี้ยโกยยังวันนั้นตรงรู้ว่าวันตู้รู้เงี้ยเลี้ยงตู้รู้กูเลยเอลูเทียวเลยเอลูเทียวเลยบีมาเลยบีมาโกมีเว้ ไอ้ดอกเจ้าก็เป็นเลนเตอร์ดอกอะไรพอละมูน่าว่าเป็นมูนี่แต่ดูนี่ทวีเลยดีขันมาไม่ดูเจ้าบีเว้ยบ้านใหญ่ยังเราไม่ได้อยู่ยาเราจะเลี้ยงปูดูเสร็จไหมด้านนี้เป็นทุ่งทุ่งมีมาลูกอะไรมันจะเนี่ยแต่ดูนี่ทวีเลยที่เราดีขันมาลูกไอ้ลูกเจ้าบีฮอบีอัดโต้ช่วยอยู่อะไรบีอ่ะมาจ่ายมาพิจารณาอ่ะมันเชิงว่าอะไรอ่ะมันจ่ายบีรู้อ่ะมันเชิงรู้อ่ะมัน มาหูเป็นเนี่ยมันเชื่อในใจอยู่มันเป็นมุจจารอัตโต้แค่ป่าเลยไอ้เราไอ้เราหาดีเราห้อยเนาะที่ต้นยาลูกห้องเราโกงมาหมดเจ้าก็เด็กแก่ตัวลีลาเราตองบิ้งตัวลีลาเราไอ้ป่วยมหัศจรรย์ตองบิ้งตัวลีลาเราเนี่ยป่วยสุราบลูโลกเลยประตูรีบลูกันใช้สเวดเลยแต่เชื่อสุราตุรีเปล่าอย่างเลยสังเกตุรีเปล่าอย่างเลยอากงโซนั้นบีมาหัวอ่ะอ่ะตีดีฮะเจียนลูกเลยยาระอ่ะดีดีฮะ เจ้าลูกเนี่ยจ้าเราขมิ้นรู้ยามาบาดเจ้าลูกก็มีเลยจู่มาเป็นมอญขมิ้นรู้ยามาบาดเจ้าลูกเลยเลยสมมติเอ้ยไอ้เด็กพี่มาพี่มาเชิญท่าละบาดเจ้าลูกเลยเออเดี๋ยวนะพี่ตาเชิดกันอีกเดียวกว่าบ้ามาไม่จีบมาอุ้ยเสียเลยท่าตัวเจ้าหน้าที่จูบจูบยามาเลยเจ้าหน้าที่จูบจูบยามาเลย ไอ้ปีกันเลยตรงนี้ปีเลยเนี่ยก็ยังไม่ตั้งใจตีเลยดูไงดิยังตั้งใจอะไรยังไม่มีไอ้นั่นเองเอามาไปยัยป่วยพี่ลูกยงยาวได้จริงเลยก้าวหน้าเลยล่ะสุดท้ายละยงยาวได้ก็ยาวได้จริงเลยบ้ามันไม่ตีเลยก็เลี้ยงตรงไงดิยาเฮ้ดูโอจิจ๊อเฮ้ดูโอจิจ๊อสวยจริงเลยจุดจ้องยังเสียบมาเจริญดิพูดลูกทุ่งนี่พูดลูกเจริญดิชิเลยไอ้เจริญดิมาปั้นเต็มเลยดู เนื่องมาจากเจริญมาสิมิทุ่มเลยไม่ใช่กูหรอกเจริญยิ่งมีมาเดี๋ยวสิ่งเล่มเลยไม่ใช่กูนั่นเองเอามาฟังเนี่ยโบเนี่ยเราเมื่อวันเดียวสิมิได้เท่นั่นเองเอามาเดี๋ยวสิ่งเล่ย่าเราเลยเปลี่ยนเล่นเนี่ยเราเลยตีอยู่ที่ว่ามันมีเอามาบ่มีอู้ไม่ใช่ไม่เนี่ยเรามาอู้ช้ากูมี Ucapan ni ada ucapan kau mi, air ada macam mula lalu mereka juga.
ऐरा री में चामुला चानारिया काऊ नीला सुरा खम्यारो मा ओ ना उसी बारे तया मा हो उसे गाबियो रावे मोंजा बारे मोंखन नहीं मारे अमोंखन ले खंगे बारे तभी मैं ऐरा कुरो प्यादा बारे मोंखन या जो नखे बारे ऐरा जा कुरो सो फे भी यं काऊ लो बोलूरे लूंगे रे प्यासी रो खम्यारो वा प्यासी रे लू माई दे लू नमे टक लूमें लूंगे रे काऊने लंजांग शफ़ो काऊने लंजांग वो लूजी रे ब्लॉक प्यार बिरे ब्लॉक टावों जुड़ ले लूंगे रे मकाऊ ना लूचिंग से के शिबा से लंजांग छापे वो दूरी टावों ने ऐसा जाते यहाँ से कहाँ गुप्त लोग बिरा लेने शिबी वो ऐरिया ने कूला गया बको गु मन्या तब बावे ला ऐ चैनल रे जो का अगर शॉप जो भी आ रहा है भाजन हो तो भाम जाऊंगे ऐसा रे चैनल है लो चैनल रे का उन्हें ला सूरा ला सूरा खम्यारो को उन्हें ना कुछ सिंधा चाह लूरी बाल तीन शिवाले मामा विवाने मारे साबिरो ना कहना लोटे ने दो खम्यारो पेरी यारे ना पूजोलु क्यो खयारो पोता सेरे पसं कोंखांबी पानडी पादा अच्छा खांबीरो पोता सेरे पहने रहेलो तामे मनाये ला मनाये ना लो तबावा यादे उरे पाप्यां प्यांले बीरो जांचीलो जोपिये लाला जीवो अकेले में अगु खयारो पैगनी मचाने रे पोरे दिन नकनावे पूसोलो तबावा जांच पिये लाला गो तबावा मचारे हारे का चापी नहीं मारे ऐसा लाउटी आप आओ अंचो युवारे भैया अमाचा त्वालो बाकेलो पीता जेजन तो बोलता हाँ भल्लो चिंगे अरे पहलो प्याम पिला दे पहलो प्याम युले पहलो कोके लुम्याव यालांगो कोको आको भी पहलो चिंबो न्योने प्याले सुरा तीसे चंदे पीता जेजन ऐ रिमा लोग ना जो लाकर डाले कुनारुंगा दुबारे तो योग जो मापी लाकर था ऐसा खान यो बेरो मने के मां निरंतर मिक्का ऐ मिक्का मां ये तोड़ता पोंबी सों पोंबी पोंबी बेरो ऐ मां नेतन सिंधे न्याने लाऊं याव बेचे याव ऐ मां सों पोंबी बेरो ऐ रित देना शुगर को जीने आपन यहाँ सिंधे एक अंचे में सो इंडी अचेतो म्योवे ने अच्छेन्यातो संते सेदरी तो छुएगो म्योचाया अपो संते वाला प्याप्चे में निमा प्यालाऊंगे हा तदेनं छुएगो को यामिए तमतावे न्याने जाओ ऐ बा बोरी में बुचाला पैदा जी बेजुआ लामा म्यथान तमा पोना दे और तुई रो ऐ म्यथान तमा पोना म्य शिशु लूले दा ऐरा को बोरी में आओ याद रो प्यान के ठीठ हैं जेल जा यार नाश्ते बलें पाउट डेलो लारा ले शीरे ना यो यो न्यू बलें लो वैसीरे पापलें में भी बिठाले तो कहरो लेने जिन्हें घबर दें जाना पार मेरी पिकेरा पुन्यानु बावा कुदुसा आजाओ यार नाश्ते बलें में पाउट नहीं बुला पाउट नहीं रहा � มาเผาะดอกโหลเตียไทม์ไม่หลุดดอกนัสเสตตัจจีเนี่ยแต่ว่าลายอกไปนอกเสตตาเบนัดโดเบนัดโดกิริมิคลังกิริมิคลาสินีโกอุติดันตะสีล้วยลาถะโดตองเงินนี้หลอกจีเดกิริมิคลาสินีโกมานักกะเจ็บไปสีบาหงทหะตันเลยงมองตะทองสีถะโด ละยงบะละตุละยงเนี่ยโอ้ตะทองพันธุ์เส้นถ่าบาหงทหะตันละยงบ่งตะทองพันธุ์เส้นล้วยซ้าถ่าดอพันธุ์เส้นล้วยถ่าดออภิเนมิตาตาหุดันตันไอ้ตะทองดอละยงเนี่ยก็อลุ่ละจิหมกปูเด้อภิเนมิตาตาหุดันตันอลวนจุทุพันธุ์เส้นซ้าเดละเนติตะเส้นล้วยถ่าดอละแน่โยซุกั่นถ่าไปดอมาเอติมา นอกกะเลเวเสร็จจาวละนักขันธ์ที่อ๋อติติอีเมียนเนี่ยได้คาเนี่ยนับสิทธิ์น่ะนับไม่ดีเนี่ยบ่นี่นับไม่ดีนอกกะตะไต่ที่พอไอ้นี่มา
ลาเยาปีน่าเสียใจเป็นนัดดูโยมุนีโดจิมุนีโดเดมเบียนเชิงกุรุเมจีดีกิริมิกลังกิริมิกลาสิงห์กูอุดิเดนเดสิเวลาชาโดปะหงษ์ดาฮัตันเลยยงบ่ได้ช่องพันสิงห์เวลาชาโดอภิเนมิดาตาอุดันจัน อัลลอฮฺจูทูพันเซนทาร์เลนเนมิโอซงตัสเซนยุยทาโดตัดดีนามารันเนสเตจินินตะกวาโดมารันกิริมิกลาเซมากุลินซาเตสิบลินนิเวลีจิมูจิปยาบูมีเนมาอุนีเรดันดาลามะจิมปิคาควินเดเยอัจฉินไตตะปะเลเมมาอัมยันทาโล สิ่งมีอยู่ในบริเวณนี้เป็นโลกเชื่อชาวเป็นติงอาเมสัยงาตาไปหูสวยไกลเล่นในเยสิเมพิมเอาเทวุยันตัวตัวเนี่ยเอาอาตันเหตุจุ้ยไม่ยินจีดียันบิดติงมานามิงโอทานาริจามาวิรินาจานาปารมีสัชิโตติยาจิวโตสิบยันสิตวะอังโดมุเกลีบี แต่ที่จะตัดรูมันนั้นก็องค์รวมด้วยมีสัพยาเชิงกุรุมีจีแต่กูเชิงโซอันุบรออาเพียงมีอามากรรมองค์ดีกันองค์ยืดยืดองค์ยืนยืดดาวพิยาดวิโรอาบังโรอีเสียเมงกันองค์ยันอติองค์นั้นไม่เนี่ยองค์ไม่ติดตัวองค์ให้จริงเลยองค์จริงสิงห์เมงกันลาดี บ่าวดูแต่เนวันทอนเดลัสันบุญเดปันโดสังอภูมิมงคลสูงอ๋อสวรรค์มาด้วยเพียบบ่าวเสด็จทีอดีตมาเสด็จจีนเดตวันนายกนอกเชฟปีเดมานาตาโกองโดมุรี เป็นนาตาโกเอาเนี่ยใครที่มานาตาโกเป็นลูกเอาเมียนอมูเรสุรามันเป็นทุเรียไปจามาเจสเซฮอร์เป็นนันนายะจอเนี่ยเจ้าตัวพ่อแม่กังวลใจเอาไหมเอาละมันเป็นจามาพุทธะพอดีเป็นเอามาจูซาอาทุยาชิปันสังเกตเนี่ยโลจิริยตีนัยบุเนเนปุเอาละมีนัยบุนี่กูฮอร์เป็นรามา ตาเราอยากหูเราอมวยปีเดียข้างหูคือสิ่งที่ดูดีอะไรเสพโอบามะปีตาเจจิมนับไปเขวโหมายาโรมะเนี่ยมวยยันโรดีจิ้งชัวยมะกองยันโรดีอะเจเจโหมาเพียบทุกพยายามเป็นลูกจีเจเน้นเน้เรยันโรจีดีเป็นลูกอัตุยาชีเกตเลสุราตีบุมโลบุลา เอราดีตีมาขยันรู้สนอดีเนี่ยโอ้บูดาสุราดีลูกยันโรยีดียาชีทาร์เพียปารมีเป็นลูกเพี้ยกันเลยเพียปานอดีเนี่ยดีนยันโรดีมั่งมีอดีนได้มาจูมยามาโป้ไม่รับได้ยี่ปีตาเจจิงใครกูน่าสุดจังเลยดีเด็กสาวเด็กทั้งเลยดีเลี้ยงกาสูบีโร่ปัจจุบันเดียดตีจ่ายอ่ะโบจายรนา Tanga yarana, bhatala,
Tunga kuro toba bo. Tanga yarana bachala. Tunga kuro toba bo. Idina desa wazina idu nautan po chupyan yue humanda desa zaga gu pyo su ya li do jang. Tara wamya la tanda dhamma prita abang turo gang do di. Toki ta gu si na pya lu isa ne piga chue wa chanda jen si ja gong di. Burida na lo si wan lo nyi chan yue wan yao chen si ja gong di. Nidoka suyidoka kinwi jagundi. Nibaya bibaya riwi kwa jagundi. Nidoka sinyeduka kathima kinyin jagundi. Hantu sinze patwe pheto mujabase gundati. Kaisutong. Amnya wujud secara yang.